JS নিউজর তরফেত্ত সাজারাং হমা জানেয়া আজি বিহুর শুভেচ্ছা জানেয়াউরি জেএস নিউজ 20র তরফেত্ত। আজি বিগত এক বছর ধরিয়া যে বানান সমস্যাহানলো আমার সমাজর ভিতরে 50 বছরর যে বিষ আগ হমেয়া আসিল, যন্ত্য স এবং ষ। এগর সমাধান সূত্রগলো দীর্ঘ এক বছর ধরিয়া জেএস পৌ পেজে জেএস নিউজ 20র তরফেত্ত কিসাদে এগর সমাধান করানি এহানর চেষ্টাহান চালিয়া যারগা। আজি বিহুর দিনে চৈত্রর শেষ দিনহান, এবছরর বিদায়হান দিতাঙাই। আজি এদিন এহানাত আমি পুরানা যেহান, আমার ভিতরে যেহান ভুল বুঝাবুঝি বা অনেক মনর বেদনাও থায়া বা অহং ভাবলো যেতা আসিলাং, ঔতা এরা দিয়া নুয়া বছররে নুয়া চিন্তালো গ্রহণ করতাঙাই। এ আশা থইয়া দীর্ঘ এক বছর ধরিয়া যে প্রক্রিয়াহান চালাইয়া গেছিলাঙ্গা জেএস নিউজ 20র তরফেত্ত, আজি ঔহানর আশার আলু দেখলাং। আজি শেষ আশার আলু হিসাবে কালীপ্রসাদ দর্শনর তরফেত্ত সাংবাদিক রামলাল দা, সেন্টিনেল গ্রুপর senior most journalist, আমার এগত স্মৃতিকুমার, প্রফেসর বীরেন্দ্র, উপে রামলাল দা, হাব্বিকি যেতা বুলা, তানু আহাসিরা, মথুরা দাও আহাসিল, আয়া নিজস্ব এহানর গজে অনেক বক্তব্য তুলিয়া থইয়া গেলাগা। আজি শেষ ইয়াহানর আমি কনক্লুশন করা যিয়ারগা। আগামী দিনে ঔহান দিলস লক্ষীন্দ্রর শেষ বক্তব্যর পিছেদে এহানর সমাধানহানর আমি আমার তরফ চেষ্টাহানর গজে আমি তুলিয়া ধরতাঙাই। আজি রামলাল দায় এহানর গজে যেহানর সমাধানর সূত্রগলো কিসাদে অনাথক বারো তার যুক্তিগতার বুলা গিরকে গত ঔহানাত কতহান প্রশ্ন থইয়া গেছিলগা, রামলাল দার গজে যেহান ক্লারিফিকেশন বিচারাছিল, ঔহানির গজে আজি রামলাল দায় ঔহানর উত্তরহান দিতই। আর আশা করুরি দর্শকবৃন্দ, আজি বিহুর উপলক্ষে আমি পয়লাই শুভেচ্ছা জানাউরি, বিহুর শুভেচ্ছাহান। লগে লগে আমার বিশ্লেষক রমাকান্ত আছে, আজি অনেক প্রশ্ন আমি রামলাল দারাঙও করতাঙাই। আমি পয়লাই তার কথা আনি শুনানির পিছেদে আমি ঔ প্রশ্ন রাউন্ড ওয়ান না দিতাঙাইগা। পয়লাই রামলাল দারে জেএস পৌ পেজেত্ত সাজারাং হমা জানিয়া আজি বিহুর শুভেচ্ছা জানাউরি। আজিকার দাদার কতহান মূল্যবান যেহান সমাধানর যে সূত্রগ আমার অতদিনর যেহান কালীপ্রসাদর রাংতই সূত্রহান আরম্ভ অছিল। আজি ঔ গিরকগাছি তানু নেইলা, কিন্তু এই দিন এহানিত আমি কিসাদে সূত্রগ, সমাধান সূত্রগ আগুয়া পারতাঙাই, এই উদ্দেশ্য লই আমার আলোচনা। পয়লাই দাদারাংত কিসাদে দাদার ইয়হানি তুলিয়া ধরলে ধরানি, আর লগে লগে আমার কতহান রমাকান্ত প্রশ্নহান প্রশ্ন থাইতই, আর মোর তরফেত্ত আহান দুহান প্রশ্ন থাইতই। হাই দা, পয়লা দাদা। দাদা, মাইকহান মিউট কর। মাইকহান মিউট কর, দাদা। পয়লাই মি নুয়া বছরর শুভেচ্ছা হাবিরে জানিয়া, বারো সমাজর বুজন গিরিগিথানি, তানুর ভক্তি শ্রদ্ধা কাত করিয়া, এনেকা মানু হাবিরেও বারাণসীত থইয়া, খোলাখুলিলো বারাণসীত থইয়া, জেএসপুরে থাকাত জানাউরি। আজিকার আমার যে বহুদিন ধরিয়া, বহুদিন তে নাগই, বহুত বছর, 60 বছর পর যারগা আমার বানানর বিবাদে। এহানে যে মি নুয়া বছর আহানর পে নুয়া আলো আমি দেখলাং, নুয়া পোহর দেখলাং, অর্থাৎ মি নিংকরুরিতা ডক্টর সঞ্জিতা সিংহ গিথানক আয়া এপেই আয়া হমিলিগাহান মি নুয়া পোহরহান হিসেবে দেহুরি, কারণ গিথানক একাডেমিশিয়ান আগো। একাডেমিশিয়ান আগো আমার বানানর যে সিদ্ধান্ত আর পনির বুলিয়া একথায় হমিলিগাহান মি আলোহান দেহুরি পারা। যেহেতু গিথানক একাডেমিশিয়ান আগো হানতে মি সমাধানর সূত্র এখন চালাক অইতই বুলিয়া এভাবে আনা আহের। এহানর মাঝে আমি কতহান বিষয় যে মি মাতাত যিতৌগা হানতে, কতহানাত ভোলা গিরকে কতহান প্রশ্ন থইয়া গেলগা, বারো কনফিউশন কতহান ক্রিয়েট করে গেলগা। ও কনফিউশনহানি দূরী করানি। কনফিউশন এতা করলো তাই ধাতুরও যে করলো। অস ধাতু বারো আস ধাতু এগে আনলো হানতে। এ ধাতুগে আনসে জাগাহান কুম্পেইত বুলতে সাহিত্য পরিষদে যে ব্যাকরণহান লিখেছি, ও ব্যাকরণহানাত আনলো ধাতুগি, ওপেইত ব্যবহার অসে ধাতুগি। হানতে এপেইর মাঝে মোরতা ও ধাতুগির অনা থক, থক নেই। থকলে কিয়া থক, থক নাইলে কিয়া থক নেই, এহানি ডিটেইল জানা লাগতই। আচ্ছা, একদম সংক্ষেপেতে নাইতই, এহান বিরাট কাম আহান। বারো সংগীতা গিথানকে, আমার ডক্টর সংগীতা গিথানকে বানানর সমাধান সূত্রহান যিতেগা গিয়া হুদ্দা ফোনোলজিলো আনলো। হুদ্দা ফোনোলজিলো আনানির কারণে ওপেইত আরাকখানি সমস্যা সৃষ্টি অইল। ওহানেও তুমি মোর মন্তব্য থনা যিতৌগা থাংতে বাক্কা দীঘল। মি জেএসপৌ বারো আজিকার শ্রোতা মণ্ডলী, দর্শক মণ্ডলী, হাবিরাং মি এহানরকা মাফ চেইতু। খানি সগনি লেগাও। কিন্তু কথাহানতে মি মাতিয়া যাউরিগা যে মি টপিকগত মি সুপ বারাদে নাচেছতৌ। হুদ্দা টপিকগত থাইতু মি। টপিকগত বারাদে সুপ নাচেছতৌ। এহানতে মি কথা দে পারবি। যে জিনিস এহানি এত বহল আছে, মানে একদম সংক্ষেপ করানিহান সম্ভব নাগই। যেতা হোক মি এলাকা আলোচনাহাত জিঙ্গা। পয়লা এহান যে আমার যে বানানর যে বিবাদ এহানরে ছ দন্ত্য সর বিবাদহান হংকরেছি। এহানাত পরিণত অসে। আসলে বিবাদহান ছ দন্ত্য সর বিবাদহান নাগই। এহান ধাতু নির্ধারণে বিভ্রান্তহান অসে। ধাতু নির্ধারণে বিভ্রান্তিহানর বিবাদহান এহান। ওহানে করেছে, সৃষ্টি করেছে বিবাদহান। গিরিও হইতে ধাতু নির্ধারণে ভুল থাইয়া ওপেইত আহেছে বিবাদহান। এবং ধাতুগির যে গিরিগিথানি, আগে তো চলে আসে ধাতুগি আমারতা আস, আ দন্ত্য স, বারো অ ধাতু, ইয়ো ভূ ধাতুত্ত আহেছে এগি। এগিরে হুদিন আমার বুলা গিরকে এগি ছেছিল, হুদ্দা তা নাগই। সাহিত্য পরিষদর ব্যাকরণহাত আছে মতে তা আনলো ধাতুগি যে অস নাগই, অ নাগই, অস ধাতু। বারো আরাকউ মাতলোতাই, আ ছ আস নাগই, আস, আ দন্ত্য স। এদাতো গিয়া আলো হানতে। এবাকা গিরিগিথানি, যে কোনো তারতাও, যে কোনো বিষয় আরতা অগ্নি পরীক্ষা থার, অ্যাসিড টেস্ট বুলিয়ার আমি, অ্যাসিড টেস্ট আহান থার, লিটমাস টেস্ট বুলিয়া। তো লিটমাস টেস্ট কিহান করে আছে? ধাতুর পরীক্ষা আহান করে আছে। বাজারেত্ত মি হুনা বুলে চকচক রাত হুনা বুলে লয়া আনলু। আনে গা মি যেবাকা হুনারি ওরাং দিতৌগা পে, হুনারিগই জিগো দিব তে হারপারগো কিহান হুনা না রুল গুল, না অন্য কোনো ধাতু লমসে, ওই হারপার। ও যে ধাতুর যে পরীক্ষার টেস্ট আহান আছে, ওহান করে আছে গিরিগিথানি। আমার যে অসেগো, আমারাং প্রযোজ্য সে ধাতুগো না নাগই, এহান আগে টেস্ট করে আছে। এহান টেস্ট করতে গিরিগিথানি মি ধাতুর ডেফিনেশন ওহান আনি। যে ডেফিনেশন আনেসু আনতে গিরি সিল। সিল যেহান মাতরাগো, world wide accepted লিঙ্গুইস্টিকসরগো, লিঙ্গুইস্টিক সায়েন্সর অ্যাকসেপ্ট করতে seal, SIL seal. ও সিলর ডেফিনেশন আনি গিরিগিথানি। এ সিলর ডেফিনেশন হানে তিনহান শর্ত সেট করের। ধাতু চিনতে গেলা তিনহান শর্ত সেট করের। ও ধাতুগই, যে কোনো ধাতুয়ে ও তিনহান কন্ডিশন ওহানি যদি ফুলফিল করে, তাহলে ও ধাতুগো। ওহান ফুলফিল না করলে ওগো ধাতুগো নাগই। ও ভাষা ওহানর কা ওগো ধাতুগো নাগই। আরেক ভাষা আহাত হইতে পারে ওগো ধাতুগো। কিন্তু বিশেষ ভাষা আহানর কা বুলিয়া ও যদি ও জায়গা সে ধাতু যদি ও তিনহান কন্ডিশন যদি ফুলফিল না করে, তাহলে ও ধাতুগো নাগই। ও ভাষা ওহানর ধাতুগো নাগই। হাতে অস ধাতু এগোরে চেক গিরিগিথানি। মি মাততৌ অস ধাতু এগো আমার, হদিন রতিকান্ত বারলো অস ধাতু এগো। তা লতাও আলকুমিত আলো বুলতে আগে তো চলে আসে আনতারা হানতে। এগো তা লতাই রতিকান্ত অস ধাতু আলোতাই কুম্পিত বুলতে সাহিত্য পরিষদর ব্যাকরণ এহানাত আছে ধাতু এগো। সাহিত্য পরিষদর ব্যাকরণ এহাত বিষ্ণুপ্রিয়া মণিপুরী সেন্টেন্সে বাক্যত এগো প্রয়োগ করেসি ধাতুগো, অস এগো। অস ধাতু এগোরে গিরিগিথানি। এটা টেস্ট, সিলর যে ধাতু পরীক্ষার টেস্ট এহান আছে। সিলর টেস্ট এহানে কিহান মাতেছে তা গিরিগিথানি পয়লা হান হুনিক। ধাতু কিগো? What is the root? সিলে মাতের তা। সিলর যে তানুর গ্লসারি হানে যে ডেফিনিশন হানে এসাদে মাতের। A root is the portion of a word. Root এগো ওয়ার্ড আগর ঔতা পারা পোর্শন উহান। যে পোর্শন হানাত is common to a set of derived or inflected forms, if any, when affixes are removed. মনে থইবাং গিরিগিথানি। ধাতুগো এমন জিনিস আহান, বুলেসে সিলর ডেফিনিশন হানে, পয়লাকার শর্ত হানে মাতের তা, এহান এমন জিনিস আহান, যেহান কোনো সেট আহান, শব্দ কত তিলইয়া, শব্দ তিলইয়া যে সেট আহান যে অর, অক্ষর কত তিলইয়া ধরি, তিলইয়া যে সেট আহান অর, ও সেট আহানর মাঝে যেবাকা ঔতা এফিক্স লাগে, এফিক্স উতা সেচিলে, রিমুভ করলে, যেহান কমন জিনিস হান হাব্বিত পেয়া, ওগো ধাতুগো। এফিক্স মানে প্রিফিক্স বা সাফিক্স যেতা লাগেসে তার লগে, তার এফিক্স বুলে। আমি মাতাই তাই প্রত্যয়, উপসর্গ বা এ বুঝায়, বিভক্তি বুঝায়, এফিক্সেস। ওতে যে এফিক্স আছে, এতা লাগেসে উতা। উতা যেবাকা আমি সেচাইতাঙাই, এবারে উতা সেলে নঙ্গা করতাঙাই যেবাকা উগরে। নঙ্গা করলে যে রূপহান থাইতই, ওগো ধাতুগো। When it's laid bare, উতা আমি সেচাইতাঙাই যেবাকা, তার এফিক্সেস উতা, ও যেহান থাইতই, ওগো ধাতুগো। যেহান কমন হান ওগো হাবি জাগাত ওগো থাইতইগো, ওগো ধাতুগো। সিলর পয়লাকার শর্ত হান আমার অস ধাতু ওই এহান পাস করের না কিতা, টেস্ট হান পাস করের না কিতা হান চেক গিরিগিথানি। হাবিও হান নিজর ভাষা হান, হাবি টটরে হান, হান হাবিও হারপা পারে হান গিরিগিথানি। এ সিলর 1 নম্বর টেস্ট এহান, আমার যে অস ধাতু ওই হান পাস করে পারের কি না হান চেক। অস এগরে হাতে ব্যবহার করেসি, পুরাঘটিত বর্তমান কালে ব্যবহার করে, তা মি অসু, অসু হান ব্যবহার করেসি, অস ধাতু এগরে। বারো সাধারণ বর্তমান বুলিয়া, বারো ঘটমান বর্তমান বুলিয়া যেতা মি ঔরি, মি ঔরি। সাধারণ অতীত দেহিতা মি অইলু, অজাত ওরে দেহিতা মি অইলু। এহান গিরিগিথানি। এহানাত গিয়া হাবিত কমনহান দেখি আমরা তো ঔরিপেই ঔগো আছে, আমি অয়ার বুলেছি, ঔপেইত ঔগো আছে, তি অর বুলেছি, ঔপেইত ঔগো কমনগো। মি অসুপেইত ঔগো কমনগো। হাবি থানা লাগতইগো। এ সিলর ডেফিনিশন মাতে হাবি থানা লাগতইগো। ঔগো কমনগো। দন্ত্য সগো এপেইত নাহে। এ টেস্ট এহান ফেল করলো, অসু হয়ে গিরিগিথানি। সিলর 1 নম্বর টেস্ট এহান অসুগো ধাতুও নাই। এগো গিয়া অসিলু, বারো অইলু পেইত ঔগো কমন আহের। পুরাঘটিত অতীত দে অসিলু পেইত গিয়া, ঔরে পুলে হাবিত কমন তো মি ঔরিয়ে তার ঔগো কমন আহের, বাকি দে নাহের। এহান ফেল করলো। ঔ 1 নম্বর টেস্ট মাত এহানও মাতাছে গিরিগিথানি। নেদিক এফিক্স যেতা লাগতো আমি যদি সেচা দিয়া, তাইলে ঔরি, হ্রস্ব উ রি, ঔরি, ঔরি এহানাত তো ঔহান বাদ দিলে তো ঔগো থাইতই, এফিক্স থাইতই তো ঔগো থাইতই ঔ। অসুগো, তাহলে তো অসুগ না খাটিলে তো, ঔ তো অ ইয়া আস উ। আস ধাতু সেচাইলে, একচুয়ালি ধাতু আস ধাতুগই, উগই সেচাইলে, উপে এফিক্স দা, উপে গিয়া থাইলে অ। তার মধ্যে গিয়া, ঔহান না করলা হানতে, অস বুললা হানতে গিয়া, কিন্তু অসতে বুললা, কিন্তু হাবি ফর্ম হানিত ঔগো কমন ইয়া নাও থার, জেনারেল ফর্ম, হাবি তো কমন ফর্ম ইয়া হানতে নাও থার। যার মাঝে এতা সেট, সিলে মাতে এতাই, a root is a common to a set of derived or inflected forms. Inflected forms. অসিলু, অইলু, অইতৌ, এতা ইনফ্লেক্টেড ফর্মস। ঔতার মাঝে অসিলু বুললে অস বুলে, তানু অস ধাতু, তানু অস বুলে, অস আছে না, কিন্তু ঔরি বুলে তো অস, দন্ত্য সগো ঔপেইত নেই অর। হানতে ঔগো ঔপেইত নেই অইলে, হাবিতে থানা লাগতই। হানতে এ ধাতুহান অসগই ফেল করলো। এ ধাতুর পরীক্ষাহান অসগই ফেল করলো, অস ধাতুহান ফেল করলো। 2 নম্বর টেস্টহানাত যিকগা গিরিগিথানি, অসর। 2 নম্বর টেস্টহান মাতে হেতাই, এতা বলেছে বলতে, a root is not further analyzable. Root এগরে ফার্দার এনালাইজ করা নাও পারতেই। Is not further analyzable into meaningful elements. এগরে further analyse করিয়া আরতাও মিনিংফুল এলিমেন্টস এতে থ নাও পারতেই। বাইগা চুরমার করিয়া অর্থহীন অয়া নিকালা পারতেই। কিন্তু ঔগরে অর্থবহ এলিমেন্ট অতি ফার্দার এনালাইজ করে উঠি করা নিয়ে নোয়ারতে গিয়া ভাষা আকহানর মাঝে। এহান 2 নম্বর টেস্টহান। বিং মরফোলজিক্যালি সিম্পল, মরফোলজিক্যালি রূপতত্ত্ব দিয়া রূপহানা দিকে সিম্পল রূপহান পেইতে গিয়া। এহান 2 নম্বর টেস্টহান। এহান চেইক অসগই পাস করতা না ফেল করতা গিরিগিথানি টেস্ট এহান চেইক। এহান অসর অগ্নি পরীক্ষা। অস ধাতু এগর অগ্নি পরীক্ষাহান এহান। এপেই চেই গিরিগিথানি। এগই কিহান মাতেছে, অসগই কিহান মাতের। যে is not further analyzable বুলে এতা। এবারে ফার্দার এনালাইজ করা, অর্থাৎ analyse, it is irreducible. গিরিগিথানি এবাকা হাবিরাং মোবাইল ফোন আছে। এবাকাই কোনো গুগলে হমিয়া চেক, গুগলে জিজ্ঞা, গুগলে হমিয়া, what is a root বুললে, উইকিপিডিয়া ডেফিনেশন লুকলে আইতই গুগলেত্ত। এহানরে উইকিপিডিয়া কিহান মাতের ডেফিনেশনরে, a root is the core of a word that is irreducible into more meaningful elements. That is irreducible into more meaningful elements. ঔগরে তি ফার্দার হুকাং করিয়া আর মিনিংফুল শব্দ আতে ফকর মারতে গিয়া। মিনিংফুল এলিমেন্ট আতে ফকর মারতে গিয়া। ফার্দার ঔগরে আরতা হুকাং করিয়া মিনিংফুল এলিমেন্ট আতে পান মারতে গিয়া। লাস্টহান এহানে। যাতে আমি যে মলিকুল আগো বুলিয়ার, ওয়াটার বুলবো। যে কোনো হিসেবে আমরা পানি বুললু মি। পানি তারা বাগতে বাগতে গিয়া লাস্ট মলিকুলগো ফইলুগা, ঔহানে তা লাস্ট ফর্মহান। ঔগোত্ত বাগলে আর পানি আর নাথাইতই। অক্সিজেন, হাইড্রোজেন দিয়া লুকুতে। ওপেইত যদি H2O বুলে পানির ফর্মুলাহান সায়েন্সে H2O, দুগো হাইড্রোজেন কণা, এটম দুগো, অক্সিজেন এটম অয়া পানি হঙসে। অক্সিজেন, পানির, ওয়াটারর মলিকুল হঙসে। ও মলিকুল ফার্দার বাগলে আর পানি না উপেইতে গিরিগিথানি। ওপেই অক্সিজেন এটম উপেইতে, হাইড্রোজেন এটম দুগো উপেইতে। ওতা পানি না অয়। ওতা অক্সিজেন হাইড্রোজেন। ওসাদে it is irreducible. রুটে ওর মাতে, ও আর রিডিউস করে পারতেগো নাগই। কিন্তু এখন টেস্ট এহান চেই, আমার অসধাতু এগই এ 2 নম্বর টেস্ট এহান, সিলর যে 2 নম্বর টেস্ট এহান পাস করে কিনা চেই। SIL all over world accepted institution আগো, লিঙ্গুইস্টিক্সর মাঝে। All over world accepted আগো। বিষ্ণুপ্রিয়া মণিপুরী বুলে না, all over world accepted ইনস্টিটিউটগো সিল এগো। ইন্টারন্যাশনাল ইনস্টিটিউট আগো। চেই গিরিগিথানি এগো চেই। অস এগরে তানু মাতেছিতা, রিডিউস করিয়া, অস এগত্ত, হদিনও আমার রতিকান্ত মাতে গেলগাহান, অস উগত্ত দন্ত্য স উগো গিয়া হর, অহ ইল, অহ উগত্ত গিয়া হগো মাঙিয়া অত ইলগা, রিডিউস করিয়া অত করলো। এপেইত মাতেছিতা ফাদে দেখিতা, অস এগো ধাতু, অস, থানা, থা, আ, না, না, সরি, অস এগো হাতে মাতেছি তানু, অস, ধাতু অস, অনা, ওর দন্ত্য স করে মাংকলতা, অনা, অত করলাগাতা। অস এগরে রিডিউস করিয়া, it is irreducible. It is not further analyzable. সিলে মাতেছিতা, it is not further, এগরে ফার্দার এনালাইজ করিয়া আর মিনিংফুল এলিমেন্ট আতি ফো নারতেইগা। হাতে হানও ভায়োলেট করলো, অস এগো। অসর, অস ধাতুর যে ধাতুর পরীক্ষা, সিলর ধাতুর পরীক্ষা, অস এগো 2 নম্বর পরীক্ষা ফেল করলো গিরিগিথানি। তিনোহানি পাস করা লাগতইগো, দুহান অলরেডি ফেল করলো অসে। এগো ধাতু ইয়া থাইলতা গিরিগিথানি, বিষ্ণুপ্রিয়া সংস্কৃতে ধাতু আছিল, ওহান স্বীকার্যহান। সংস্কৃত করে রিডিউস করে নানিছিগা। আমার তাতে অস এগো আনতারাগই, এগো রিডিউস করে আনতারা। রিডিউস করে আকপেই ফোকরতা, মনিটার আকপেই ফোকরতা রিডিউস করে। অস এগরে গিয়া দন্ত্য স অহ করতারা, অয় করতারা, হগনি করে আবার ঔ করতারা। অস এগো সিলর 2 নম্বর টেস্ট এহান, এহানও ফেল করলো। অস ধাতু। অসর 3 নম্বরহান কিহান মাতেছে বুলতে, it carries the portion of meaning of the words in which it functions. এ ধাতু এগই, ও যে ফাংশনর মেইন কথা অর্থহান বহন করতই। এগো অর্থবহ অইতই ধাতু এগো। এহান। হানতে অস এগো যেহেতু দুহান টেস্ট ফেল করলো, এগো আর বিষ্ণুপ্রিয়া মণিপুরী এগো ধাতুগো নাগই, এহান একদম খাটাং। সিলে পারমিট না করে। SIL seal এগো পারমিট না করে, অস এগরে ধাতুগো করে। বিষ্ণুপ্রিয়া মণিপুরী ফর্মুলা সিলর দেশে এহানে এগরে পারমিট না করে, এগো ধাতুগো নাগই। এহান একদম ধ্রুব সত্যহান গিরিগিথানি। এহান ধ্রুব সত্যহান। 2 নম্বরে চেই গিরিগিথানি। কিন্তু আমি কালীপ্রসাদ গাছিয়ে বা যে কোনো ঔরে যত ভাষাবিদ সুনীতি কুমার চট্টোপাধ্যায় ধরিক, বাণীকান্ত গঙ্গোপাধ্যায় হাবিরেও ধরিক, এতা হাবিয়ে A two B, অস এগই কি জাতি, আমার এপে যেগো অস ব্যবহার করেছে, ঔ কি মিনিংহান দেরতা, having and being a সেন্সহান দেরতা। ওইদের sense having and being সেন্সহান দেরতা। এহানাত এগো ধাতুগো হাবিয়ে ভূ ধাতুত্ত আয়া আমারতা হিন্দিত হসে বা আমার বাংলাত হসে, অসমীয়াতও হসে, হৌ ইয়া, ও ইয়া, সিলেটি বেঙ্গলি অসে, বিষ্ণু মণিপুরীত অসে হান, হাবিয়া করেছি। ফর্মুলাহানে হান। ওগো এ টেস্টহান পাস করে কিনা মাতছে। অ ধাতু যেগো ক্যাপাসিটি নেই আনাছিল, বারো যে কোনো হাবি লিঙ্গুইস্ট আনতারা, যেতা প্রফেশনাল লিঙ্গুইস্ট আনতারা ধাতুগো, ওগো এ সিলর টেস্টহান পাস করে কিনা চেক। অ ধাতু এহান পাস করে কিনা চেক। গিরিগিথানি। ও টেস্টহান জিকা। সিলর টেস্টহান এহান। মি মাতুরিহান। ও টেস্টহান জিকা। ঔরি, ঔ আছে, ঐতো, ঔ আছে, হাবিত কমনহান। অসিলু, ঔপে ঔ আছে, অসু, ঔ আছে। যত ইনফ্লেকশন আনো, অ ধাতুগর হাব্বিত ঔগ আছে, ঔগ। ঔগ ধাতুগ, ঔগ ধাতুগ। ঔগ সিলর 1 নম্বর টেস্ট ঔগ পাস করল ধাতুগ, গিরিগিথানি। ঔগরে পে বহিয়া চেই, অসিলু, ঐতো ঔগলো চেই, বিচার করে চেই, হাব্বি চেই গিরিগিথানি। ঔগলো বিচার করে চেই। অসিলু, ঐতো, অসু, ঔরি, হাব্বিলো চেই, ঔগ ধাতুগ ধরো, হাব্বি টেস্ট আনি, হাব্বি জাগাতে বর্তমান থার। ঔগ সিলর 1 নম্বর টেস্ট পাস করল ঔগ গিরিগিথানি। নিজে টেস্ট করে চেই, এহান হাব্বি পারে এহান গরে। নিজর আমার টোটালি ঠারা নাই, হাব্বি গরে গরে টেস্ট করে পারে এহান। ক্লাস 10-এ পাকরে সবাই যদি এহান বুঝে ঔ টেস্ট করে পারতো এহান। না, ধাতু সংজ্ঞাহান ক্লাস 10-এ নাগই, 7-8-এত্ত পিতারা, 6-7-এত্ত বুঝে ধাতু সংজ্ঞাহান পেয়া হারগো, সব ইয়া টেস্ট করে পারেগো। ক্লাস 6-7-র সৌ আগই ব্যাকরণহান পাকরলে, ধাতুর সংজ্ঞাহান পেলে, এগো পে টেস্ট করে পারেগো, ধাতু ওকে। পরীক্ষা করে পারেগো। ধাতু পাস করলো না ফেল করলো তা। এখন চেই গিরিগিথানি, 1 নম্বরহান ঔ, 1 নম্বর পরীক্ষাহান ঔ পাস করলো। অ ধাতু ঔ পাস করলো। 2 নম্বর পরীক্ষাহান check, it is irreducible. ঔগরে আর ফার্দার রিডিউস করে দিলে জাগা নেই গিরিগিথানি। ঔ তো মিনিংফুল এলিমেন্ট না পিতো। It's irreducible. It cannot be further analyzed to get a meaningful element. এগরে আর ফার্দার রিডিউস করে না পারতো। এহানে শেষহান। বাংলাত এগো হত লইসেগা। পশ্চিমবঙ্গত, পূর্ববঙ্গত এত ফিরে আমার সাথে অত লইসেগা। আর তো রিডিউস অত লইসেগা। হইব নাই বুলতাই। তানু হইব নাই বুলতাই। হইব। পশ্চিমবঙ্গরতা হইব বুলতাই, পূর্ববঙ্গরতা অইব বুলতাই। হৌগ তো বারো, হৌগ মানে অত গিয়া ফোসেগা তানুরতা। আমার তো অত ফোসেগা। রিডিউস হইয়া। অসমীয়ার তো হত লইসে, আর রিডিউস না করেসে, আর না ফোসে, হত লইসে। অফিয়া না ফোসে অসমীয়া তো। আমার তো অফিয়া ফোসে, আর তো রিডিউস অফিয়া ফোসেগা। অফিতা রিডিউস করে না পারতারা গিরিগিথানি। It is irreducible. Reduce করে পারেগো নাগই। It is not further analyzable to get a meaningful element. মনে থইবা। 2 নম্বর টেস্ট এহানও ঔগই পাস করলো। সিলর 2 নম্বর টেস্ট এহানও ঔ পাস করলো গিরিগিথানি। এখন গিয়া সিলর 3 নম্বর ওহান চেক। ধাতু কিগো, it carries the portion of meaning of the words in which it functions. অনা সেন্স এহান ঔগই দেরতা আমারে। টু বি, ঔগই কি two B sense এহান, টু বি। এ সেন্স এহান ঔ অর্থ আর নিহিত ইয়া থাকতা। ঔগই সিলর তিনহান টেস্টও পাস করলো গিরিগিথানি। চেই। কিন্তু অসে পাস করে নারলো। মোর টেস্টহান নাগই, এহান সিলর টেস্টহান। ইন্টারন্যাশনালি হাবি অ্যাকসেপ্ট করেসি, লিঙ্গুইস্টিক্স ইনস্টিটিউশনগো। লিঙ্গুইস্টিক্স সায়েন্সে এহানর বিচার করার ইনস্টিটিউশন আগো। ঔ টেস্ট এহান আমার অস ধাতু ফেল করলো। এহান গিরিগিথানি। এখন ঠিক, এখন গিয়া আমার আস ধাতুগলো জিজ্ঞা গিরিগিথানি। অসে গই এহানতে ফেল করলো। অসর তার তো পরীক্ষা আছে গিরিগিথানি। এহান সিলর টেস্টহান। এখন বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ টেস্টহান অসে পাস করো। বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ টেস্টহান আছে। অন অসে ওই পাস করে পারতা আমার কাছে কি। ব্যাকরণ টেস্টহান, বিষ্ণুপ্রিয়া মণিপুরী না হয়, ব্যাকরণ হুদা বিষ্ণুপ্রিয়া মণিপুরী হাইয়েই, ব্যাকরণ টেস্টহান আছে, যেহান অসে পাস করে পারার কি ওহান চেই গিরি। ওহান চেই, ব্যাকরণ টেস্টহানতে কিহান বুলতে কি জানে পি। যেবাকা আমি সাধারণ বর্তমান কাল এহান এপে ধাতু আগ থাইতই এহান নিয়মহান। হাব্বি ভাষাত। হিন্দিও ধরিক, আমার ইংরাজিও ধরিক, অসমীয়াও ধরিক, বিষ্ণুপ্রিয়া মণিপুরীও ধরিক, যেতাও ধরিক। মৌলিক কাল উহান সিম্পল টেন্স বুলার, simple indefinite, simple বুলতে simple present, simple past. ইংরাজি সিম্পল ফিউচার বুলানি আমারতা আছে। সাধারণ ভবিষ্যৎ আমারতা আছে। ইন্দো-আরিয়ান ঠারে হাব্বিত সাধারণ ভবিষ্যৎ, আমার সংসিত জাত ইন্দ্রযান ঠারে সাধারণ ভবিষ্যৎ আসে। অন্তত বিষ্ণুপ্রিয়া মণিপুরী, আসামিজ, অসমীয়া, বাংলা আসে, উড়িয়া আসে। আমার কোচ রাজবংশীরাং আসে। হাবিত আগ্গ ধাতুগ। কিন্তু যেবাকা গিয়া পারফেক্ট টেন্সে ফইতাঙাইগা, কন্টিনিউয়াস টেন্সে ফইতাঙাইগা, ওপেই দুগো ধাতু আইতই। আগ মূল ধাতু আগ, আর সহায়ক ধাতু আগ আইতই। এহান খাটাংহান। একদম এহান খাটাংহান গিরিগিথানি। এতা আমার কথা নাগই, লিঙ্গুইস্টর কথা এতা, এতা এস্টাবলিশ ফ্যাক্ট। এহান কোনো মোর এহান ইয়োহান নাগই, হাইপোথেসিস নাগই কোনোগর এহান, this establish fact. এতা হাব্বি জাগাতে গো আসে গো, এস্টাবলিশ ফ্যাক্টহান। ও ফ্যাক্ট, ও টেস্টহান, অসুগই পাস করে পারে নাকি যাচ্ছে। মি ঔরি বুল্লু হানতে, অসে অত ঔরি বুল্লু হানতে, অসর দন্ত্য স উনি will নাই। এনো পাস করে না পারলো ব্যাকরণ মতে। মি ঔরি বুল্লু হানতে দন্ত্য স উনি will, reduce করে আনলো হানতে, পাস করে না পারলো ব্যাকরণ দৃষ্টি আলোচিক। অসু বুললে তার মাতা মি অসু, ও ধাতু হানতে মি অসু। পুরাঘটিত বর্তমান কাল মাতা মি অসু। অস উ বুঝারা তানো। অসু মূল ধাতু বুললে হানতে সহায়ক ধাতু তো কইতে? এপেইত নেই। এপেইত সহায়ক ধাতু নেই। অসু মূল ধাতু বুললে হানতে, অস উ বুললে হানতে, অসু। সহায়ক ধাতু এপেইত নেই। হানতে আমার টেন্সর টেস্ট এহানো, গ্রামারর যে টেন্সর যে টেস্ট আহান আসে, এহানো অস ধাতু ফেল করলো গিরি। এ টেস্ট এহানো ব্যর্থ হইল, পাস করানি। ধাতু না ওই হানতে আমি ব্যর্থ গো। ইমেতা যে হরি তাকে যে মাতে হাত। মাত্র ধাতু ওই যাবে না, ওই ব্যর্থ হইতে ওতে নেই গো আসলে। সংস্কৃত আসলে আলাদা কথাহান। আমার ঠারে গো নেই ধাতু গো। যে ধাতু টেস্ট পাস করানি আছে, ও তো কুরাঙে পেয়া হয়েছে। নেই গো। এবার আমদানি করলা তার সঙ্গে, আমদানি করে আনলা ধাতু গো তানো। ডাইরেক্ট আসে বলে আমদানি করলা তার। আমদানি করার ধাতু গো, এবে ফিটর থাক কোনো। One thing. বারো, ওপে ফেল, কিন্তু যে পুরাঘটিত বর্তমান কালে তানু দেখিতা, এরে তানু সাহিত্য পরিষদর ব্যাকরণহানল মাতুরিতা মি, অন্য তত্ত্ব না হয়ে গিয়ে। অসু বুললে তানু তা, অসু ধাতু দের ওপে তানু ইয়েও না পিতারা। অক্সিলারিও না পিতারা। মিসারিয়া। নেই, অক্সিলারি নেই। কিন্তু যেবাকা তানুর ভিতরে মি মাতিং ইমে, তানুর ভিতরে সেন্টেন্স আলো মাতে দিং। অসু বুললে না পিতারা, অক্সিলারি, খাসু বুললে পিতারা। একে পুরাঘটিত বর্তমানে আকপে অক্সিলারি থাকবে নিও। খাসু বুলতে খা ইয়া আস উ। খাগো ধাতু গো, মূল ধাতু গো, খা ধাতু। খা, প্রত্যয় ইয়া, আস, অক্সিলারি গো, উ, বিভক্তি গো। মরফিমিক কি জানি? খাসু গর মরফিমিক খা ইয়া আস উ। ওপেতে আস অক্সিলারি পিতারা। অসু বুললে কেন পারাই? একেই পুরাঘটিত বর্তমান কাল, পারফেক্ট টেন্স আনে, present perfect tense আন। অসু বুললে কেন পারাই? খাসু বুললে পানা, অসু বুললে বারো অক্সিলারি না পানি। What is this? এন দেখবে কি? এসাদে ব্যাকরণ অর্থ। পাসু বুললে পানা, অক্সিলারি পা ইয়া আসু, পাসু বুললে পানা। আর অসু বুললে না পানি। মতে পারে কি, কিসাদে ব্যাকরণ? কিসাদে গ্রামার? অসু আমার ধাতু গো। ইম্পোর্ট করেছি অসু গো সংস্কৃতেত্ত, আমদানি করেছি গো আমার ধাতু গো। না, নাগইতা। ধাতু নাগই, হ্যাঁ, আগেই সিলে ক্যান্সেল করিল, ধাতু নাগই। আগে এসাইলে মাতে গেলগা, জাতগো নাগই আমার। বিষ্ণুপ্রিয়া মণিপুরীগো জাতগো নাগই। আগেই ঔহান প্রমাণ অইল। এবে ইয়াতে অক্সিলারি টেনশনও ফিল করে। এখন আমার আরাক টেস্ট আহান আছে, গিরিগিথানি। অসু এরলো। কিন্তু এরে যে অসু এগো, তান অসেতা এগো টেস্ট আহান পাস করে মারলো নাই। অইতে এগো টেস্ট আহান পাস করে পারে। অসু মাতে তাই কালীপ্রসাদ গাছে ডক্টর কেপি সেনে মাতে অসু এগো মাতলাও তার মাতে ঔগই ধাতুগো। আগেও ঔগই পাস করে হাইলগো নাই, ছিল টেস্ট আহান, ঔগই ধাতুগো। আসলে। ঔহানলে ঔগই এ টেস্ট আহানও পাস করতে ঔগই। তালো সাফিক্সগো ইয়া, অক্সিলারি ধাতুগো আস, অ ইয়া আস, মার্কারগো বিভক্তিগো উ। অ ইয়া আস উ বুললে অসু ঔ, পুরাঘটিত বর্তমান কালে, ঔগো মূল ভার্বগো, আস উগো অক্সিলারি, ঔগো মূল ধাতুগো, আস উগো অক্সিলারি ধাতুগো। এরে পাস করলো তা। কম্পাউন্ড টেন্সর যে অক্সিলারি আনা লাগতই, ঔহান পাস করলো তা, অসে। ঔগই পাস করলো তা, অসে পাস করে নারলো। ঔগই এহান পাস করলো তা। ধাতু এ টেস্ট এহান। অক্সিলারি টেস্ট এহান, ঔগই পাস করলো, অসে পাস করে নারে। আরাক টেস্ট আহান জিঙ্গা গিরিগিথানি। অসেগর আরাক টেস্ট আহান লই। আপানে করুরিতা টেস্ট এতা। গিরিগিথানি এগুলো জাতি দ্বারা, হেকঢেলা আলো জাতি দ্বারা হানতে আপানে করুরি টেস্ট। কারণ একটা সিলে এগো উড়া দেসেগো। সিলে এগো ধাতুগো না বুলে উড়া দেসেগো আর কথাই নেই গো এগো। তথাপিও টেস্ট আহান করুরিতা। এগো আমার ধাতুগো বুলিয়া ইম্পোর্ট করে আনে গো ধাতুগো, তানু হাইপোথিসিস হারলো, কোনো নম্বর আছে, অসেগো মানে আছে বুলিয়া। অসেগো হপিতে সংশয়িত গো ডিরেক্ট হাসে বুলিয়া কোনো নম্বর আছে, তানু হাইপোথিসিস হারলো আন্তারা হানতে, ঔহানলো বারে বারে টেস্ট এতা করুরিতা। না তো নাও লাগেরতা। এক সিলর টেস্টে সাফিসিয়েন্ট। এগো ধাতুগোই না। এপে টেস্ট আহান কিহান তে অসু, মাদইগা আমার তাই ইস্যু। হদিন আমার ডক্টর সঞ্জিতা গিথানকে ঔ কিসাদে ইয়সে ফোনোলজিক্যাল সলিউশন হান দিয়া গেলিগা। মি হারৌ ইলু যেমন। আর ফোনোলজিক্যালি ঔহান অ্যাকসেপ্ট করে গেলিগা। ঔগো কিসাদে ইউলু ঔহান অ্যাকসেপ্ট মাতে দিয়া গেলিগা গিথান। আমি হারৌ ইলাম। যত একাডেমি আইলি হানতে, বাক্কা আমারতা কাকিহান আগবাড়ে গাতেই সলিউশন বাক্কা উপে দিল সলিউশন। আমি হারৌ ইলাম। আর আমি মরফোলজিক্যালি কিহাই দিয়া, মাত্র ফোনোলজিক্যালি দিল তো নাই। মরফোলজিক্যালি কিহাই দিয়া। মোর মরফিম তো থাইতো নাই। হুদা ফোনিমি থাইলে নাই, নাচক দিনে, মোরতা মরফিম থাইতো নাই। মরফোলজিক্যালি, অর্থাৎ রূপতত্ত্ব রূপমূলগো থাইতো, হুদা ধ্বনিমূলগো থাইলে না চলতই। মোরতা রূপমূলগো থাইতো নাই উপরে মাঝে। যেগো ধ্বনিমূল আসলে রূপমূল থাইতো গো, অবশ্যই থাইতো গো নাই বলতে। কিন্তু ধ্বনিমূল আমি কিহাই দিয়া, যাতে, সরি, রূপমূল কিহাই দিয়া অর্থাৎ অসু হানরে অ ইয়া আস উ। অ ইয়া আস উ। রাজার গাঙে অসু কিহাদে অইল, ঔগো প্রকট অইল, আসর ছৌগো প্রকট অইল, আস বিভক্তি হতে যেহাদে প্রকট অইতইগো, মার্কার কথা নাই লাগতইগো, ঔগই ভাষাহান তঙাল করে, যে কোনো ভাষাহানাত। উগো আহিল, অসু, এহান রাজার গাঙর প্রকট অইলতা। অর্থাৎ সারফেস লেভেলে অসু অইলতা, ডিপ লেভেলে, অর্থাৎ আমার ফোনিম, ডিপ লেভেলে, মরফোলজিক্যাল যে ডিপ লেভেল ঔহানাত, মরফিম বিশালিয়া, অ ইয়া আস উ। রাজার গাঙ কিগো মাঙইল, ইয়াগো মাঙইল, ইয়াগো মাঙইল, রাজার গাঙ ইয়া, সম্পূর্ণ মাঙইল। ইয়া যে সাফিক্স এগো সম্পূর্ণ মাঙইল রাজার গাঙে। ঔগো থাইল, আসরতা আউগো মাঙইল, ছৌগো থাইল, আর আসর আউগো মাঙইল, ঔগো মানে অপ্রকট অইল, ছৌগো থাইল, ঔগো মার্কার উ লাগিয়া অসু অইল। মাদুর গাঙে কিগো অপ্রকট অইল, কিগো প্রকট অইল চেক। অ ইয়া আস উ। এপে পুরা ঔগো এপে অপ্রকটে থাইল, মাঙইল। ইস্যুর অ ইয়ার ইগো প্রকট অইল। যে আমার সঞ্জিতা গিথানকে মাতলো ঔগো ই অইল বুললো, এরে মরফোলজিক্যালি। ডক্টর সঞ্জিতা গিথানকে যেহান মাতলো, ঔগো ইয়র। গিথানকে এহান হবা করে স্পষ্ট মাতে গেলিয়া। ঔগো ইয়র। কিহাদে আমার ইউলে আমি মরফোলজিক্যালি হান দেবে আর তা। ঔগো মাঙইল, ইয়ার ইগো প্রকট অইল। ইয়ার ই থায়া, আসর আউগো তা রাজারগো মাঙ আছে, মাদিগো মাঙইল, আউগো, ছৌগো প্রকট অইল। উগো তে মার্কারগো ধাতু, বিভক্তিগো তে লাগতইগো যেহেতু। আতে, ইগো থাইল, মাঝে গাঙে, আসর ছৌগো থাইল, মার্কারগো উগো থাইল, বিভক্ত উগো থাইলে ইসু অইল। এহান সলিউশন, এ টেস্ট এহান। আতে, অসুগই, ঔ বিভক্তি, ঔ ধাতু বুলে, রাজার গাং মাদুর গাং দুহানিরে হাব দে। দুহানি চলের গো ধাতু। অসেগো ধাতু বুলে, মাদুর গাং এহান চেলো নারে। এহান হুদ্দা রাজার গাং এহান চেলো নারে। তানু বড় সুলে চেল করে তারা তা। সিলে উড়া দেসে নাই। অক্সিলারি নিয়ে উড়াইলু নে মিউতে। অক্সিলারি হেনু ফেল করলো। বড় সুলে মেসেল করে তারা ইম্পোর্ট করে আনিয়া। হাতে ঔ আমার কিহে ধাতু? ঔতা আমার ধাতু নারে। আর ঘরে ঘরে ক্লাস 10-এ পাকরতারা সবাগই। 7-8-এ পাকরতারা সবাগই। সরি দাদা। দাদা, খানি আহান কনফিউশন। মাত, মাত। ঔগো ধাতুগো অনারের দাদা, মানে, এপে অ না অস? অস এগো ধাতু অ না। আরে, বাকা যে ঔগো। Yes. O, sorry, maybe slip of tongue হইতে পারে। Sorry, slip of tongue হইতে পারে। অস এগো ধাতু অ নারের। ঔ আমার ধাতুগো। আমার কা অসেগো ধাতু অ নারের তা। মি সংস্কৃত এগো ধাতু না, মাত্র সংস্কৃত ঔগো তো আর ঔগো ধাতু ধরেসিগো। আমার আঙাইতে ঔগো, আমার আঙাইতে পরিবর্তন পথ ওলা হাসেগো নাই। পরিবর্তন হাসে পথে অসেগো অইলেতে না ও। আমার তা পরিবর্তন হাসে। যে আমার যে থ্রু আমার যে ইয়ো, কিতা বুলিয়ার, প্রাকৃত, থ্রু প্রাকৃত আইতাম যেটা আমার পরিবর্তন আহান অর। ঔ পরিবর্তন ইয়া আছে আহানর মাঝে, অসেগো এপেইত না টিকের। এগো আমার নাওয়া আছে। যেহান এগো না আছে, কালিপ্রসাদ বে মাতেসি, ঔহান হাইহান। এহান প্রমাণহান। এগো কোনো টেস্ট পাস করে নারে, অসেগো। ব্যাকরণ সিলো টেস্টহান তো আসল টেস্টহান। এসিড টেস্ট, ঔহানে পাস করে নারলো, বারো ব্যাকরণ টেস্টহান, বা মিউ করে গেল, হাবিও করে আছে। কি ক্লাস 10, 7, 8-র সময় হাবি টেস্ট করে আছে, ধাতুর ডেফিনেশন তানু পাসি। ঔতা টেস্ট আছে, এগো পাস করে নারে। ধাতুর টেস্টহান অসে পাস করে নারে। অসে আমার ধাতু নাগই, এহান গিরিগিথানি। হাব্বি আমার গিরিগিথানি, বিজ্ঞজন গিরিগিথানি, মাতুরি, অসে আমার ধাতু নাগই। কিন্তু, এপেইত, আর কে ফুলারে মি মাতুরিতা, তা এগোরে ধাতু করে আনলো, বা ব্যাকরণহান লিখেসি গিরিগিথানি, সাহিত্য সভা, সাহিত্য পরিষদর, তানু করে ব্যাকরণহান আনলা থানতে। আনলা হানতে তানু এবার বারো নিংকরিতা, এতা হেক ঠেলার কাম নাগই, এতা যুক্তির কাম। একাডেমিক সার্কেল যুক্তির সার্কেল গো, এহান হেক ঠেলার সার্কেল আর নাগই। আমি 60 বছর মি দরবার হল থাইতাং হানতে। সমাজে না কতি ক্ষতি করতাম এতা। এতা হেক ঠেলার কাম নাগই, এতা যুক্তির ক্ষেত্র, এগো যুক্তির ক্ষেত্রগো। এপেইত মি ডক্টর সঞ্জিতা গিথানকরে, এপেইত হেইচা হান পুরানো মনিতু। গিরকতে, গিথানকতে, একাডেমিশিয়ান আগর মি গিথানকরে হেইচা হান করুরিতা। গিথানকরে মি সলিউশনর পথও দেহুরি। যেহেতু একাডেমিশিয়ান মানতে, ভালো মাতুরিতা। গিথানকে হুদিন মাতে গেলিগা তাই, হুদা ফোনোলজিলো আমার বানানর সিদ্ধান্তহান দিয়া গেলিগা হানতে। হুদা দিল হানতে সাইন্টিফিক্যালি আইলিগো গিথানকে। কথা বলাইলিগো গিথানকে। আয়া, হুদা ফোনোলজিলো সিদ্ধান্তহান দিল থাকতে সমস্যা ক্রিয়েট করে গেলিগা, ভুল থা গেলগা হুদা। যেহেতু এতারে বানান এতারে আমার যেতাই সিদ্ধান্ত দেসি, বানানর সিদ্ধান্ত দেসি এতাই, হুদা ফোনোলজিলো না দেসি। সারওয়ান হুদা ফোনোলজিলো সিদ্ধান্ত না দেসি। তাউন দে এতা অর্থোগ্রাফি সায়েন্স আহান আছে, বানান সায়েন্স আহান অর্থোগ্রাফি বুলে। অর্থোগ্রাফি সায়েন্স আহান আছে। এহানর তা সিদ্ধান্ত গিয়া ফোনোলজি নিশ্চয়ই পয়েন্ট আগো, ফ্যাক্টর আগো। মরফোলজি আরাক ফ্যাক্টর আগো, রূপতত্ত্ব এপি আহেরতা। সিমান্টিক আরাক ফ্যাক্টর হয়তো অর্থও বহন করা লাগতই। মাতাই বানান অর্থ বহন করা লাগতই না। তিনিহানি বজায় থইয়া এহান আগবাড়তারা। মানে গিথানকে হুদা ফোনোলজি দিল হানতে গিথানকে মরফোলজিক্যালি ঔহান ঔগদে না চেইল হান্তে, বারো সিমান্টিক দিক ঔহান না চেইল হান্তে, অর্থ বিকৃতি অইল। অর্থ বিকৃতি অইল, বারো রূপহানও বিকৃতি অইল। রূপতত্ত্ব বিকৃতি অইল। ঔহান কে.পি. সিনহা কিহান সিদ্ধান্ত দেছিলা বুলতে, পরিষ্কার য়ারিহান। তানু মরফোলজি স্টাডি করেছে, মরফোলজি আমার ঠার নাগই। সংস্কৃত, বিষ্ণুপ্রিয়া মণিপুরী, রাজারগাং, মাদইগাং, আমারতা, রাজারগাং, মাদইগাং, মেইতেই মরফোলজি, মেইতেই ফোনেটিক্স, বিষ্ণুপ্রিয়া মেইতেই ফোনোলজি, বিষ্ণুপ্রিয়া মণিপুরী ফোনোলজি, সংস্কৃত ফোনোলজি, এতা হাবি স্টাডি করিয়া, সিমান্টিক্স, এতা হাবি স্টাডি করিয়া তানু সিদ্ধান্ত দেছিলাতা। দিক আকহানলো চেয়া সিদ্ধান্ত দিলে এহাদে গন্ডগোল। মি গিথানকরে আরাকহান বাখান করতৌ, যে মাতলো যে, মি এবাকা গিথানক সগ, দন্ত্য সগই হাইগো বুলে উবালি হবে এহান মাতলো যে, হান্তে এগো মি বুলে মোর পিতৃদেবরে সাপোর্ট করেহান পারার। যদি মোর পিতৃদেবে যদি সঠিক হাইহান, সত্যহান যদি নিহিত অয়া আছে, পিতৃদেবর মতহান সত্য যদি নিহিত অর, ঔহান সিদ্ধান্ত করতেতে, ঔহানরে সাপোর্ট করতে কোনো ভুল না দেখি, ঔহান একদম হাই কথা। হুদা পিতৃদেব কোনো, যেগোও যদি সত্যহান নিহিত থাকে যদি সিদ্ধান্তহান দের, ঔহান সাপোর্ট করাহান একদম সায়েন্টিফিকহান। যে প্রশ্নহান উঠতাই। ঔপেইত আমার ওজা গিরকে সত্যহান নিহিত আছেতা না না, তো ঔহানি প্রশ্ন। ঔপেইত থাইলতা। ওজা গিরকে মাতলো তাই, ধাতুগো অ নাগই অস বুললো হান্তে। অসে ঔতার বাগায় মি টেস্ট আছিলু, হাব্বি পরীক্ষাহানি ফেল করলু। অসে ধাতুগোর পরীক্ষাহানি, হাব্বিহানি ফেল করলু। হান্তে ঔপেইত আমার ওজা গিরক সত্যত অধিষ্ঠিত আহাতা না নেইতা। এহান it's an open question. হাবিহান খোলা প্রশ্নহান। যেহেতু ওজা গিরকে ধাতুগো অস বুলে মাতিল। অসে ঔবারে বাগাস, হাব্বি টেস্ট ফেল করলু। অসর পরীক্ষা আমি লইলু, হাব্বি ফেল করলু। মি লুরুতা না অয়া গিথানি, এহান সিলর টেস্টহান বা ব্যাকরণর টেস্টহান এহান। Perfect tense, continuous টেন্সে কিহান অইতই, পুরাঘটিত বর্তমান বা ঘটমান বর্তমান কালে কিহান অইতই, অক্সিলারি কিহান অইতই, এতা টেস্টহান গিথানি। হাব্বিহানি ফেল করলু। অসে করে। আকহানাত্ত সাকসেস না। কারণ ঔ ধাতুগই নাগই আমার। ঔ ইম্পোর্ট করে আনলাতা। জবরদস্তি করে ঘুষিয়া চেল করলে তো না অইতই না। জোর জবরদস্তি করে চেল করলে তো না অইতই না। আমাদের ভাষাহান, আমার ভাষাহান তো ধ্বংসর পথ লইতই না। এহান গিথানি এপি মতহান এহান। হান্তে মি ডক্টর সঞ্জিতা গিথানকরে মি এহান হেইচা করতৌ তাই। গিথানক একাডেমিশিয়ান হান্তে, গিথানকে মরফোলজিহানি অধ্যয়ন করিয়া। বারো হুদিনতে মাতব গিথানকে me compound tense me study না করেছু, প্রস্তুতি না আছু, হান্তে কম্পাউন্ড টেন্স গিথানকে অধ্যয়ন করক, করিয়া আমি আশা থইয়ার গিথানকে ইয়া সমাধান সূত্র আগবাড়ি আইতই। আমি গিথানকতে নিয়ামপারা হোপ করিয়ার, আশা থইয়ার, আশাবাদী, কারণ গিথানক একাডেমিশিয়ান। নিশ্চয়ই সত্যহানাত গিথানক আয়া উবাইতই। এহান হেইচাহান থইলাং গিথানকরাং। বা নিয়ামপারা আশাও থইয়ার। এহান জোর হারৌ অইতা গিথানক হমিলি। এ ক্ষেত্রহানাত হমিলি থানতে আমি আশার কিরণ আহান আমি দেহিয়ার। এখন গিরি গিথানি আরাক ধাতু আগো। আমার ধাতুগি হাবি সংস্কৃত ইম্পোর্ট করতারা। আমার যেতাই সাহিত্য পরিষদর বেইবুনি এতাই আমার ধাতুগি বেশিরভাগ সংস্কৃতত্ত ইম্পোর্ট করতারা। আস ধাতু, আমি আ ছ বুলে, তানু বার সংস্কৃত আ দন্ত্য স বুলে আস ধাতু ইম্পোর্ট করলা। এগরতাও টেস্টহান নিচে গিথানি। এগো আমার ধাতুগো না নাগই। আস এগো টেস্টহান নিচে। আমার ধাতুগো না নাগই। তা আস এগো অ্যাকচুয়ালি আমার প্রয়োগ নেইগো। নেই থাকতে এগোলো আমার টেস্ট আনে হিনোর। আরাক টেস্ট আহান আছে গতে। আমার প্রয়োগ আহান থাইলে হে মাতানে। অসিলু গতে, অসু গতে, আমি তে অলু মাতার নাই। অলু মাতলাম পে অসর ফর্মে হান, তানু অসে গই পারবিলা জোরে বেলাতা। অলু গই পে সিলরে হ্যাঁ টেস্ট করে পারে, তো অসু গতে। অসে গতে। কারণ অসিলু, অসিলু তো অসে গতে, তো সব আহার পরে হান, হাবিয়া না বাহে। আহার পরে হান, তানু উহালো গো বিলা জোরতে, ও টেস্ট করে পারে আর। আরাক টেস্ট আহান আছে, অসর। আসর আরাক টেস্ট আহান আছে। চেক ঔহান পাস করে নাকি জানি। আছে কি? আ দন্ত্য স আন্তার ধাতু আর কথা মাত্র দেখি। আ দন্ত্য স যে আস ধাতু, এগোর টেস্ট এহান হানতে গিরিগিথানি পয়লা। সিমেন্টিক টেস্ট আহান হানতে আসর। এবার সিমেন্টিক টেস্ট আহান করে আছে গিরিগিথানি। আস ধাতুর সিমেন্টিক টেস্ট আনে। গিরিগিথানি, মি সংস্কৃত নাজমা করেছু। ঔহান দীঘলীয়া য়ারিহান। হয়তো কোনোদিন সময় পেলে শেয়ার করতৌ, মি সংস্কৃত এনা পাকরেছু। আজি উতা সময় নাগই, হানতে গিরিগিথানি। দীঘলীয়া য়ারিহান ঔহান, ঔহান নমাতিং। মি সংস্কৃত না পাকরেছু গিরিগিথানি আহিতাই। ডক্টর সঞ্জিতা সিনহা গাছি সাদে প্রফেসরে, বা যে কোনো ক্লাস 10 কি পাকরে সংস্কৃত পাকরেছু আই, মি পাকরে হান দেখলে আহিতাই। না পাকরেছু মি সংস্কৃত। আস ধাতু এগো, যে সংস্কৃত যে আস ধাতুগো, আ দন্ত্য স আস। এগোর অর্থহান দেহিতা টু সিট, বহানি। এ ধাতু আমি ব্যবহার না করিয়ার। আমি অর্থ টু সিট এগোর আমি বনাগলো, বইলু, বইতৌ, বইতৌ বুলে ইউজ করু। সিমেন্টিক মিনিংহানলো মাতুরিতা। এগোরে আমি বহানিগোরে এ অর্থে ব্যবহার না করিয়ার। পয়লাকার এ টেস্ট এহানাতে ফেল করলো। সিমেন্টিক টেস্ট এহানাতে আস ধাতু আমার ফেল করে। ইংরেজি টু সিট, বাংলা দেহিতা বসা। আস মানে টু সিট। বাংলা দেহিতা বসা। ইংলিশ আরাকহান টু স্টে, আরাকহান টু রিমেইন, আরাকহান দুহান দেসি। ঔদিনে বাংলা দেহিতা থাকা, থাকা। থাকাগো গিরিগিথানি, এগো অক্সিলারিগো নারের। থাক ধাতুগো, এগো অক্সিলারিগো অ নুয়ারে। আচ্ছা, এগোতে, এগো, এ টেস্টে এগো ফেল করলো। আমার আনতে এগোতে তানুয়া নেই, এবার অক্সিলারি হিসেবে আনেছি। এ টেস্টে ফেল করলো। এগো। আর এক টেস্টে আনছে গিরিগিথানি। এহানও ব্যাকরণ টেস্টহান। লিঙ্গুইস্টিক ও ব্যাকরণ টেস্টহান। লিঙ্গুইস্টিক ও ব্যাকরণ টেস্ট, আর এক টেস্টহান আছে হলো চেক। আমি মাতার যে গিরিগিথানি ধাতু এতা, কই ধরনর ধাতু আছে? ভার্ব এতা, কি ধরনর ভার্ব আছে? ধাতু করতে গিয়ে ভার্ব গড়। আনতে বা যে কোনো শব্দ হইলেও, নাম ধাতু হইলেও আলাদাই তুই, না শব্দ হয়, তুই ওখানে আলাদা হান। মানে ভার্বর ক্ষেত্রে ক্রিয়ার ধাতু করতো, ক্রিয়া হয় তুই। আর একটা আছে আংশিক ধাতু আছে গো। ওহানতে কিহান বুলতে কি জানি? আছে করে সংস্কৃত, আচ্ছ, আচ্ছ, আছে গো কি গো? এবার হাবি লিঙ্গুইস্টিক স্যার, যতহান লিঙ্গুইস্টিক এক্সপার্ট যত আসি, এবার হাবিয়ে মানে নেসিগাহান। SIL কিতা হাবিয়ে মানে নেসিগাহান এহান। আচ্ছ, আছ, যেগো আমি ব্যবহার করিয়ার, ডক্টর কেপি সিনহা ইউজ করেছে, বাংলাত ইউজ করতারা, অসমীয়াত ইউজ করতারা আচ্ছ, আছ, আচ্ছ। এগোর sense of the having and being sense আনে ওই যেটা। ওই যে sense An having and being. যে সেন্স আন যেটা। হ্যাভিং বারো বিং। কিন্তু তানু যে আস আনলা ওই যে sense to seat, বহানি, থানা। থানা মানে হ্যাভিং সেন্স আন না দের। বিং তে নাও দের। হ্যাভিং সেন্স আন না দের। এহান। আরাকউ টেস্ট আহান চেক করতা। আরাক টেস্ট আহান চেক আছে করতা। আছে গো, আছ, আছে গো মাতুরিতা। এগোরে লিঙ্গুইস্টে মাতে গো stative verb, stative. Stative word এগো মনে হচ্ছে কি, stative. STATIV, stative. এগো stative verb. What is stative? এখন স্টেটিভ হতে কি গো? এগো হুদা state of being হান মাতে, স্টেট হান মাতুইতা। এগো স্টেটিভ ভার্ব ওরে লিঙ্গুইস্টিক কি হান মাতেছি? এহান পাকড় দিন গিয়ে। What is stative verb? এগোরে কিহাদে মাতেছি স্টেটিভ ভার্ব এগোরে? ও কি গো? অন পাকড় দিন। স্টেটিভ ভার্ব এগো যেই লিঙ্গুইস্টিক স্টেটিভ ধরতা তা, স্টেটিভ অ্যাডজেক্টিভ আগো, এবার কি করে মাতে বুলতে, ধরতা তাই, Of verbs, যেগো ভার্ব করে, ভার্ব করে যেবাকা describing rather than an action. Verb যেবাকা কোনো আহানর বর্ণনা করতই, অ্যাকশনহান না বুঝিতই। কোনো অ্যাকশনহান না বুঝিতই, ঔপেগরে স্ট্যাটিক ভার্ব বুলতারা। মি বসু বুললেতে বনাহানতে অ্যাকশন আহান। উবা আসু বুললে অ্যাকশন আহান। খেইলু বুললে অ্যাকশন আহান। I am doing an action. ঔ অ্যাকশন ভার্ব। ঔতারে আমি আরাক চুমকার গামারে স্ট্রং ভার্ব বুলে। ঔতারে আমি চুমকার গামারে ইংরেজি আমরা স্ট্রং ভার্ব বুলে। One action. বনাহান অ্যাকশন আহান, থানাহান অ্যাকশন আহান। থানাগরও অ্যাকশনহান ধরতারা। বারো থাসু মানে, ঔপেই থাইতৌ মানে, ঔ সে আগরে বাসে থাইতৌ, বয়া থাইতৌ, উয়া থাইতৌ, যেতা করে ঔগরে থাইতৌ। ঔ থানাহান অ্যাকশনহান ধরতারা। আরাক ভার্বরে, অ্যাকশন ভার্বরে মাততারাতা, তানু মাততারাতাই, কিতা বুলতারা, ডেসক্রিপটিভ ভার্ব বুলতারা। ডেসক্রিপটিভ ভার্ব বা dynamic verb. With action থাইতে verb, dynamic verb বুলতারা। যেগর অ্যাকশন আহান বুঝিতই। ডাইনামিক ভার্ব বুলবো। ঔ স্ট্রং ভার্ব বুলে, আমার চুমকার গ্রামারে স্ট্রং ভার্ব। হানতে আমার এগরে সংস্কৃতত্ত আহেসে, ইম্পোর্ট করতে গিয়া কিহান করে, সংস্কৃতত্ত আহেসে বুলে কোনো ভাষাবিদ, কোনো ভাষাতত্ত্ববিদ, কোনো ওই না মাতেসি, অসজাত আমার সংস্কৃতত্ত আহেসে বুলে। K P. সিংহই না মাতেসি, কোনো পৃথিবীর ভাষাবিদে আহেসেগো, বিষ্ণুপ্রিয়া মণিপুরী ভাষাত আহেসে বুলে, কোনো ওই না মাতেসি। আমার যে সাহিত্য পরিষদর যেতাই ভাষা উত্তর চর্চা করে গিরিগিথানি, আমার আহেসেগো যে আহেসে বুলে আনতারাতা। আনিয়া কিতা করলা, আহেসে অর্থহান বারাক আহান, বারো এগো স্ট্যাটিক ভার্ব এগো অক্সিলারি হিসাবে ইউজ করতারাতা। স্ট্যাটিক ভার্বেতে অক্সিলারি অরতা। অক্সিলারি হিসাবে স্ট্যাটিক অরতা। ঔ তানু আহেসেগরে নন static verb, dynamic verb আর অক্সিলারি করে আনে বুলে গন্ডগোল আনে করে। অ নুয়ারের ঔ। Having and being sentient ওই দেনা নুয়ারের। ওই যে static verb auxiliary অনাই নুয়ারের। মনে থইবা। যদিও আস ধাতুগরে যদিও আমি মাততারা থা ধাতু রিপ্লেস করেসে বুলে। হায়হান। আহেসেগো অসম্পূর্ণ ধাতুগো। মি আসু আসিলু থাইতই। ভবিষ্যতে মি থাইতৌ বুলতৌ। ঔপেই আহেসে ওই না করতই। ঔপেই থাক ধাতু লেনা, মি থাইতৌ বুলে। তে মি থাসিলু বুলতে, ঔপেই থৌগো, থাসিলু ঔপেই গিয়া আহেসে ওই উপরে অক্সিলারি কামহান করতে গিয়া। থা ইয়া আস ইল উ। ঔগো বারো আ দন্ত্য স আসু হতে যেহেতু অক্সিলারি অ নুয়ারের, স্ট্যাটিকগো নাগই ঔগো। স্ট্যাটিকগো নাগই আগো অক্সিলারি অ নুয়ারের। অক্সিলারি এগো হারতা হুদ্দা আছ, আছ। এগোই আমার তাত এগোই অক্সিলারি কামহান করে জায়গা। ঔ যেহেতু ঔ স্ট্যাটিকগো। Having and being sentient এগোরাং আছেতা। আ দন্ত্য স আস এগোরাং নাগই। ঔগো স্ট্রং ভার্বগো। অ্যাকশন ভার্বগো। কোনো কাম আহান করানি বুঝারগো। আচ্ছা, এরে strong verb, dynamic ভার্বরে কিতা বুলে মাতেসি? সেই, লিঙ্গুইস্টিক এরে কিতা, কিহা ডেফিনিশন দেসি তা ডাইনামিক ভার্বরে? মানে, আমি আস আ দন্ত্য সরে, এহাদে ভার্ব তারা কিতা বুলে ডেফিনিশন দেসি বুলতে? লিঙ্গুইস্টিক দেসি ডেফিনিশন আছে, গিরিগিথানি। Oxford Advanced Learner's Dictionary linguistic definition দেইতা। এই যে, এতারে দেইতা ডাইনামিক ভার্বর। এতা বলেছি, of verbs describing an action rather than a state. অ্যাকশনহান ডেসক্রাইব করতইতা, স্টেটহান নাগই। কিন্তু স্ট্যাটিক ভার্ব মাতেতাই, it will describe a state rather than an action. Static verb ওই স্টেটহান, অবস্থাহান মাততইতা। অ্যাকশনহান না মাততই। হানতে এরে ধাতু ওই এরে টেস্টহান ফেল করলো। সংস্কৃতত্ত ইম্পোর্ট করে আলি ধাতু আমার পেয়া এমনি জাতিলেই চেল অইতই থাং ধাতু। এতা হাবি লিঙ্গুইস্টিক, এতা হাবি world wide accepted যেতা রুল আছে, এতা হাবি ভায়োলেট করে এগো আমার ধাতু অইতই এতা। জোর করে এগো জাতিলেই এগো আমার ধাতু অইতই তা। এহান। এপেই তুমি ডক্টর সঞ্জিতা গিথানকে আমার তা আস ধাতু আছে বুলে হুদিন মাতে গেলিগা থাংতে। যেবাকা গিয়া ফোনোলজিক্যালি, হুদ্দা ফোনোলজি লই গিয়া দন্ত্য সগই চুমগো বুলে সিদ্ধান্তহান দিল পে গিথানকে হেমত আমার তা যেহেতু আমার আস ধাতু আছে। আমার আস ধাতু নেই। মি ডক্টর সঞ্জিতা গিথানকরে হেইচা করতু, অনুরোধ করতু, গিথানক একাডেমিশিয়ান গো থাংতে। স্ট্যাটিক ভার্ব, স্ট্যাটিক নাগই, ডেসক্রিপটিভ বা এতারে মাতিয়ার ডাইনামিক, বা আমি স্ট্রং ভার্ব বুলিক, আমার চুমকার গ্রামারে স্ট্রং ভার্ব, এতার পার্থক্যহান গিথানকে অধ্যয়ন করে, হাবিতা করে আইয়া, গিথানকে মন্তব্যহান থইতে গেলে আমি সিদ্ধান্ত থইতে আমি আসি। আমার তে নেই। আরতাও লিঙ্গুইস্টিক মরফোলজি গিথানকে অধ্যয়ন করে হেন সলিউশন এহান গিথানকে আগবাড়াইতে গেলে আমি হেচা থরি। আশা নিয়াম পারা আশাবাদী আমি আশা থই। একরুম গিথানি, কিন্তু আস এগো, এগো আছ, আস ওর মাতুরিতা, এগো স্ট্যাটিভগো, এগো অক্সিলারিগো পারো। একরুম গিথানি, খানি আগবাড়ি, এপেইত গিয়া, আগবাড়ি আমি ভুলার ধাতু প্রায় কাবে গেলগা, যেহেতু তা আমি অস ধাতুলো, আস ধাতুলো আনেছিল নাই, ও যাতে ধাতু গিতে উড়িল হানতে, তার ধাতু গিতে নাও থার। মি গরি পাই নাই জাতি লাগাতা। ওহান মি মাতেছিলু তা, কালীপ্রসাদ দর্শন পারি মাতেছিলু পারি। না, না, সরি। আমার যে সুত মাতলুতা না, না, ওরা শ্রীকৃষ্ণ চৈতন্য ভাগবতে মাতলুতা। এই ব্যাকরণ হাতে, টেন্স হাতে, তো মৌলিক কাল বাদ দিলে হাবি ভুল অসে বুলে মাতেছিলু। কেন ধাতু ভুল না, ধাতু ভুল অইল না। ধাতুর যেহান তানুর সিলেকশন হান ভুল না, হাবি ভুল অইল না। টেন্স হান। টেন্স হান তা সানা পাই ভুল অসে। আলোচনা না করেছি টেন্স হান। হ্যাঁ, সানা পাই ভুল অসে। কারণ ধাতু ভুল না, ধাতু ভুল। আলোচনা আজি রে, যেহেতু এ প্রশ্ন আজি ধাতুর চেঞ্জ আইলুতা, যেহেতু আমার আর কে ভুলাই, এহানো যে ধাতুর যে প্রশ্ন আনেছিল, ডক্টর সঞ্জিতা সিনহাও, গিথানকে, এহাদে আনলো হানতে। ধাতু বাদ দিয়া, ইয়গত গেলিগা হানতে। আমার আস ধাতু আসে বুললো হানতে আজি আলোচনা করবো। এখন দিন আর এক কতখান জাগাত আমার তা, আর কে ভুলাই মাতিক। দাদা, মি আর জাগাত আর কে ভুলাই। হ্যাঁ, মাতিক। হ্যাঁ। হ্যাঁ। নেক্সট ইয়োহানাত জানার আগে মি দাদারে পে হাদিত খানি পারা মি ইয়াহান মাতিং, এহানর লগে রিলেটেড দুহান ইয়ে আছে। এহানর লগে আকসাটে ক্লিয়ার করে দেয়া, যদি বা আনসার আন দেনা নইলে দিয়া গেলে। কারণ দাদা হারপেইলু মি নেক্সট ইয়ে আর কে ভুলা সিংহর যে নেক্সট কোয়েশ্চন ওহানাত দাদা যারগা বুলিয়া। তে এপে আরেক জিনিস আন মি যেমন ডক্টর সঞ্জিতা সিনহায় আস ধাতু সংস্কৃতে আছে বুলেছিলিতা। অন্যতাত আছে কি নেই মাতানা, কিন্তু সংস্কৃতে আস ধাতু আছে। হ্যাঁ, সংস্কৃতে আছে। আচ্ছা, 2 নম্বর। হ্যাঁ। হ্যাঁ। 2 নম্বর এর এপে যেমন দাদা যেহেতু ধাতু আছে, সংস্কৃতে। হ্যাঁ, ইয়েস। হ্যাঁ, ওহান মাতিলতা অন্য ভাষাত আছে কি নেই, ওহানর ইয়োহান না হয়, সংস্কৃতে কিন্তু আস ধাতু আছে বুলেছিলি। আর 2 নম্বর এর এপে যেহেতু ধাতু ইত্যসে যে দাদা এবাকা আর কে ভুলা সিংহর জিতেই আনতে, আর কে ভুলার এপে দুহান কোয়েশ্চন আছে, মি আকসাটে ইয়ে করানির কাবু মি দাদারে, মানে খানি আনিতা কুলতা। আর কে ভুলা সিনহাই তা পে দুহান দাদা আমার আজিকার ইয়েহান চেয়া দিয়া দুহান কোয়েশ্চন করেছে, এহানর লগে রিলেটেড বুলে আমি ভাবুরি দুহান ওটা। তা লেখেছেতা, জান, বর্গ জ আকার দন্ত্য ন। আমি হয়তো জানো বুলে এনে নে জান ওহান বারো চিন, চিন, বা চ হ্রস্ব ইকার দন্ত্য ন, চিন, উহানি খানি মাতে দে। 2, অ এগ ই or. E plus yeah equal to দীর্ঘ ই হলো ইয়া, মানে দীর্ঘ ই অন্তস্থ ইয়াকার ইয়া, অনা থকসিল। উহান নার, এপেই অ উহ্য অরতা। এহান তার কমেন্ট আহান। মি বারো সাং করে কমেন্ট আহান পাকরুরি দাদা খানি ইয়ে করে শুনিস। জান, বর্গ জ আকার দন্ত্য ন, জান। চ হ্রস্ব ইকার দন্ত্য ন, চিন। উহানি খানি মাতে দে। 2 নম্বরে অ এগ ই or. E plus ইয়া যদি ইকুয়াল টু ইয়া, মানে দীর্ঘ ই অন্তস্থ ইয়াকার, অনা থকসিল। তার মতহান। উহান নার, এপেই অ উহ্য অরতা। এহান আহান আছে। আর second question Wuhan, second comment Wuhan আছে, তা আস যোগ ইয়া প্লাস আস যোগ উ ইকুয়াল টু কিহান অর? এ দুহানি এপেই যদি এহানর লগে রিলেটেড বুলে মি এহানাত হাদিয়ত দাদারে ইয়ে করলু। দাদা এহানি খানি ইয়ে করে দিয়া দে নেক্সট ওহানাত যিকগা। মি কথা মানে আসর স্পেলিং ওহান কিহান দে এতা? আসর দন্ত্য স দে এতা না থ দে এতা? না, না, না। আস। আস, আস যোগ ইয়া প্লাস যোগ মানে আস যোগ উ। আকসাটে আস, আস, আস যোগ ইয়া যোগ আস যোগ উ। এহান কিহান তা equal to what তা? আস, না, না। আস যোগ ইয়া যোগ আস। বারো আস। আস, আস। যোগ উ। উ। পিছেকার হ্রস্ব উ-র স্পেলিং হয়েছে কিহান? উগো সগ। হান্তে তার সগ। পয়লাকার হ্রস্ব উ-র। আসি আসু। হ্যাঁ, উসাদে অইতে পারে। হান্তে দাদাই উহানর যেতা কোয়েশ্চন মার্ক আহান দেসে উহান, বারো গজর কমেন্ট উহান, এহানি যদি এপি দাদাই ইয়ে করে ধর। হ্যাঁ, আইদে। উহান। পয়লাকার উ দন্ত্য সগ না অইতা? না, পয়লাকার হ্রস্ব উ দন্ত্য সগ। না, ও সগ। আ স। আ স, আস যোগ ইয়া যোগ আ স আস যোগ উ। উহান মি মাতি। আস উগরতা, আ ছ। আ ছ, আস। আমি মাতিয়াতে আস, মি আসু। আসু। আছে। আসুহান অ ইয়া আস উ। ওপে আমার দাদা, তা ওপে ধাতু আরাক আ বললো হান্তে। অ ইয়া আস উ, আসু। তাতে আসু ওতা ধাতু বললো। আ ছ। আস। আস ধাতু তো অক্সিলারি। মৌলিক কালে করতা, মৌলিক ফর্ম আহান আছে। আছে করতা, আছে। মোরতা কলম দুগো আছে। কলম দুগো আছে। কিন্তু এগরতা মোরতা আসিল, মি আসু। মি আসিলু। ও তো অ লো আহারতা। আসু অ লো আহারতা। আছে ওতা মি, আছে ওতা মোরতা আছে, আসিল, থাইতৌ। আছে ওতা অন্য কনজুগেশন নেই, কনজুগেশন নেই। যাহাতে ইংরেজিত ইজ এগরতা, এহাদে, আছে ওতা অন্য কনজুগেশন নেই। তাই যে কনজুগেশন আনেছে, এহাদে নেই। আস, মি আসু, সরি, মোরতা কলম আছে, তা ঘর আছে, তা আছে। তা ওদিন আসিল তা, তা আসিল। থাইতই তা, তা থাইতই। আস ধাতুলো, আর কনজুগেশন নেই। আছেগো অসম্পূর্ণ ধাতু ধরিয়ার, যেহেতু এগরে ভবিষ্যতে থা ধাতুয়ে এগরে কামহান চালার, অসম্পূর্ণ ধাতু। আস বারো থা। এগরতা অন্য কনজুগেশন আসরতা নেই। তাহলে কনজুগেশন আছে কোনো তো আনসার তা জানে। কেন কথা কনজুগেশন আসান তা জানে। আসর ভাবি বা খানিক পারা তো, খানি ডিটেইল করে দিই। মোরাং ডকুমেন্ট আছে তো খানিক পারা খানি ডিটেইল করে দিই। আলোচনা। আর খানি ইয়ে করে আনে দিই। আচ্ছা। হায়। আছে এগরতার কনজুগেশন নেই, এগো হুদ্দা অক্সিলারি হিসাবে ইউজ অইতই গাগো। আছে এগো হুদ্দা অক্সিলারি হিসাবে ইউজ অইতই গাগো। এগোর অন্যান্য কনজুগেশন নেই। এগো অক্সিলারি হিসাবে যে কোনো টেন্সে বা যে কোনো যৌগিক কালে এগো হমিতই গাগো। আছে এগো। তাই এ কনজুগেশন তা ক্রম কাল কনজুগেশন তা জানে। এহান। আরাকান প্রশ্ন মাতি, আরাকান আছে, আছিল লগে। এহান আরাক প্রশ্ন আছিল। জান, চিন, উহানি খানি মাতে দে। বর্গীয় জ আকার দন্ত্য ন, জান, চিন, চ হ্রস্ব ইকার দন্ত্য ন, চিন, উহানি খানি মাতে দে। বারো উহানর লগে আছে তাই, অ এগো ই অর। অ এগো ই or, E plus ইয়া ইকুয়াল টু ইয়া, দীর্ঘ ই গলো, ইয়া অনা থকসিল। মানে ই প্লাস ইয়া হইলে ইয়া অনা থকসিল, উহান নার। এপেই অ উহ্য অরতা। এহান ঠিক মিতে দাদাই যদি ইয়ে করে। জান উহান মাতি। তা ওদিন গুলা গিরকে ওদিন মাতি গা। মোরে মোর তুমি আছে জান ইয়া উ। তা ওদিন বি মাতিহিলতা যৌগিক কালে বুলিয়া বিচারে জান ইয়া উ। এ প্রশ্নহান করেহিলতা। জান এগর লগতে য়া প্রত্যয়তা আমি নাও লাগে। জান এগো মৌলিক কালহান কইলা। জান এগো আমি জানু, আমার তাই জানুগর কথা না, তাই জানুগো, ওদিন তাই প্রশ্ন তুলে দা, উঠাই দা, জানু, আমি মাতিয়ার তা বুলে তাকে মাতলো তা, জান যোগ ইয়া যোগ উ, জান যোগ ইয়া যোগ, এহানে আমি মাতেছি বুলিয়া, এবিতা ইয়া যৌগিক কালহান বিচারার কথা। আমি দেখান কুম্পি মাতিলে, জান যোগ ইয়া যোগ উ হান, কালিপ্রা দর্শনে না কুম্পি আমি কুম্পি মাতিলাম, তাতে হান উঠাই। হদিন প্রশ্ন তা করে হেলতে না। জান যোগ ইয়া যোগ উ বুলে তা প্রশ্ন। আমি তো হান করে মাতিছিলাম, জান যোগ ইয়া যোগ উ বুলে। আমি তো জানু বা জানস বুলে তা। জান যোগ অস, জান এগো ধাতুগো, জানস। এহান মাতলাম তা। জান যোগ অস। অস এগো উপেইত বিভক্তি। জানু ধাতু, তো মৌলিক কাল। বারো পিগাতা মাতলো তো যৌগিক, ভিতরে মি যৌগিক কাল বিচার নাও পারি। মৌলিক কাল দিকে বারো যৌগিক কাল দিকে বিচার থেকে। জানু এগো, জানস এগো, জানু বা জানস এতা মৌলিক কাল। মৌলিক কাল এতা বেদে যৌগিক কাল ধর্ম হান নাও হান বিচারলো। তখন কিয়া বিচারলো বাবা? মৌলিক কাল হাতে মৌলিক কাল, যৌগিক কাল হাতে যৌগিক কাল নাই। মৌলিক কাল তে যৌগিক কাল উপে অক্সিলারি বিচার থেকে নাই। মৌলিক কাল তে কিয়া? এবং জান বলতে জান ধাতুগো যোগ উ, জানু, জানস, জান যোগ অস, বা চিন, চিনু, চিন যোগ উ, চিনু, উগো, উ বলতে আমার বিভক্তিগো, চিনু ধাতুগো, চিনু, কারণ মৌলিক কাল হয়। চিনস, চিন যোগ অস, চিনস। ওগো, অস উগো পেট, চিন উগো পেট ধাতুগো, অস উগো বারে পেট বা, মিলতে উগো গিয়া ইয়ো, বিভক্তিগো। আরেকবার ই দিলু ইহান, ই দিলু ইহান করে মাত মি, কষ্ট করে মাতে দে রমাকান্ত। ই দীর্ঘ ই মাতলো আনকি হান। ইয়াতে আচ্ছা। বেকুরাং তালো কথা। অ এগো ই অর। কুঙ? হাই মি মাতিং দাদারে। অ এগো ই অর। মানে হ্রস্ব ই গো অর। আচ্ছা। ই, হ্রস্ব ই যোগ ইয়া। অইলে ইকুয়াল টু ইয়া অনা থকসিল, মানে দীর্ঘ ই অন্তস্থ ইয়াকার অনা থকসিল। যদি ই প্লাস ইয়া অর, তাইলে উগো ইয়া অনা থকসিল, উহান নার। এপেই অ উহ্য অরতা। তো জানিয়া, তার মানে জানিয়া মাতে তা। জান যোগ ইয়া হন মাতে তা, জানিয়া। জানিয়া যদি অর, জানিয়া ভিতর অ গো দে ইগই তৈ, জান ইয়া, জান ইয়া, জানিয়া। আনতে, হাই, অগো জলুপি। আনতে ওখান থেকে কিহান অসে? অসে হান কিহান? এ ভিতর অগো তে কুরাং আহিলতা। জান যোগ ইয়া ইলে তো অগো কুরাং আহিলতা। অগর কথা হান আহিলতা কিয়া? অগো যে সময় ইগই তো কথা হান না। অগো কুরাং আহিলতা। বারো হুদিন গিরকে আমার আর কে বুলায়, আর কেউ হান করলো। আর কেউ হান কিসে মাতলো, আমি হান মাতে বুলে মাতলো তা। তো আমি হান মাতেছি হান গিরকে, আমি হান মাতেছি বুলে হান মাতলো, বারো হুদিন হান আমার বুলাই হান করলো তা, আমি বারো শব্দ গিয়ে মাতে দিন, তো পাহুরু, শব্দ লিখালে, লিখা তো তা মাতলো গিয়ে হুদিন, কালি হুদিন তার শুনিয়া লিখা তো তা, আমি এহাদে মাতেছি বুলে মাতলো। এহানো মাতলো যে, জান যোগ ইয়া যোগ উ, ওটা কইতে তানুরে হানতে, জান যোগ ইয়া যোগ উ বুলে আমি কোনোদিন মরফিম নাও দেখি। তাই এ মরফিমে হে মাতে, কই তানুর যৌগিক কাল না পার বুলে মাতলো। এহান কুরাংতো পেইল হান গিরকে। মানু বিভ্রান্ত হানতে, হানতে মানু বিভ্রান্ত হইলে না। আরাক হান মাতলো কিহান বুলতে, আরাক মরফিম আতে হইল যে তাই আরাকাও দে হইল, ওগো মাতে দিন, মরফিম ওগো। যে আমি স্যার কোনো মরফিম নামা, কোনো নাহে মাতে। কোনো নাহে লিখেছি, আমি তো আপনি লিখা দিয়া তা, মরফিম এটা। হ্যাঁ। আদে হো মরফিম নিও। আদে হান, এপিতে গিয়া, বিরকে গিয়া, এপি গিয়া, জান, জানস, আমার যেহান মাতলাং, জান যোগ অস, জানস, জানু, জান যোগ উ, চিনস, চিন যোগ অস, চিনস, চিনু, চিন যোগ উ। একে মৌলিক কালহান, তুমি আমি কোনো প্রত্যয় না লাগাছি, এটাও না লাগাছি। তা প্রত্যয় লাগে, ও বারো কিহান, আহান করানি মনার, কিহান মনার, কি জানি আমি নমাতি মরফিম আতে হাতে মাতলো আমার। তা জানে। আরাক আহান বারো তা আরাক প্রশ্ন আহান থইল, তা কিতা, নিগেশনর গজে প্রশ্ন আহান থইল। ভোলা সিংহই। আমাদের রহমতে নিশ্চয়ই মনে আছে। নিগেশন এতা প্রশ্ন আহান থইল যে, কি প্রশ্ন মাতলো? নিগেশনে। হান্তে নিগেশনে এহান মাতি, গিরকে আরাক প্রশ্ন আহান থইল তা, কুম্পিতে আসলে নিগেশনে। নাসু নেয়সে। নাসু নেয়সে। আছে নেয়সে। আছে নেয়সে। আছেগর নিগেশনহান, নেগেটিভ কন্ট্রাকশন নেয়সে বুললো। হ্যাঁ। আসলে আছেগর নেগেটিভ কন্ট্রাকশন নেই। আমার ঠারে আছেহানর নেগেটিভ কন্ট্রাকশন নেই। তা গরে আছে তা গরে নেই। নেইহান নেই প্রায়, কন্ট্রাকশন নেই। তা গরে আছে তা বুলাং করলে নেই, এহানে কন্ট্রাকশন। অসমীয়াতেও ঘৰত আছে নে? নাই। বাংলাতেও নাই। নেয়সেহান আমি মাতিয়ার, না মাতিয়ার, প্রয়োগ না করে তো নয় করিয়ার। গিরকরে আমি ধন্যবাদ দিতৌ, গিরকে খুব করে খেয়াল করেছে। আমার রতিকান্ত, আর কে ভোলা সিংহই খুব করে খেয়াল করেছে হান্তে, তখন আমি গিরকরে ধন্যবাদ জানাবো। তার মেধাহানরে ধন্যবাদ জানাবো। বা এতা আগ্রহ ইয়া স্টাডি করে ভালো, ওহানলো ধন্যবাদ জানাবো। নেয়সে ব্যবহার আমি করিয়ার, ওহান কিসাদে ব্যবহার আমি করিয়ার। নিগেশনরতা, হুদা নিগেশনর লেকচার দিলে, আজিকার তো একদিনে হানু না, শুধু হুদা নিগেশনর লেকচার দিলে না। আমার নিগেশনর নিয়ম এটা, নিয়ম এটা। নিগেশনর বহুত নিয়ম আছে। এর মাঝে ওভারল্যাপিংহান করিয়াও নিগেশন আমি করি। ধাতুর ওভারল্যাপিং, বিশেষ করে আছে, অসে, আছে আগো বারো আস ধাতু, অ ধাতুলো ওভারল্যাপিং নিয়ম পারা অর নিগেশনে। নিগেশনর তো বহুত নিয়ম আছে। আমার নিগেশন, এসএবিসি নিগেশনর নিয়ম পারা কাদা, বাংলা নিগেশন তো দূরেই। হিন্দিরতাও দিকে আমার কাদা কিন্তু ওইলেও দূরেই। এসামিসর লগে আমার নিগেশন হাবিত্ত কাদা। এসাদে কাদা, নিগেশন আমি মাতি। বাংলালো ক্রিয়াগর নিগেশন মতে সে যায় নাই, আমি যাই নাই। নাইগো যাওয়ার পিছেদে মাতলো। অসমীয়া মানে যোৱা নাই বুলতে। ওগো পিছেদে মাতলো। যোৱা নাই। নাই যোৱা বুলতে। এহানো মাততো ইয়া করতে, নাই যোৱা। যোৱা নাই বুলবে কিন্তু অসমীয়াই পিছে মাতলো। আমি না গেছুগা। না গেছুগা। নাও আগে মাতলু। অসমীয়া তো আগে মাতরা। কৰা নাই। মই কৰা নাই। নাই, কি যে, নাখাওঁ। খাবানে? নাখাওঁ। নাও আগে মাতলো। হুদা আগে মাতলো, নাগই। নাগো খালো তুলিয়া, এফিক্স আগো, মানে, ইয়ে করলো, কিতা বুলিয়ার? ইনফ্লেকশন হান আনলো। Inflection, inflected word আগো। নাখাওঁ। নাগো খালো ওলা ইনফ্লেকশন ওয়ার্ড আনলো, নাখাওঁ। আমার ঠারও নাহিতৌ ইনফ্লেকশন হান আনলো। ভার্ব ওরে ইনফ্লেক্ট করলো। ইনফ্লেকশন হান আমার ঠারও আছে, নাহিতৌ, নাহিতৌ, নাহিতৌ। আমার ঠারও ইনফ্লেকশন হান আছে। কিন্তু হিন্দিত বাংলালো খাবো না, পিছেদে। নাগো ভার্ব খোৱাৰ পিছেদে আনলো, খাবো না। নাও বুলে আনলো, বা নাগো খাবো বুললো, কোনো ইনফ্লেকশন না করে, ও আলাদা শব্দ নাও বুলতে। তা আমার তাতে, আমার নাও ওই, খাও ওই তুলিয়া, ইনফ্লেকশন আনা, না খেতেও ওই ইনফ্লেকশন আনা। Inflected verb. এই যে inflected verb, negation আনে, ইনফ্লেকশন আনা যায়। যেহান বাংলায় না করে, হিন্দিতেও না করে। मैं नहीं खाऊंगा। नहीं গো গিয়া খাও লো নাও তুলি তুই। मैं नहीं खाऊंगा বুলতই। नहीं গো শব্দ আগো, खाऊंगा আরাক শব্দ আগো। नहीं গো খাও করে ইনফ্লেক্ট করে নোয়ারে। ধাতু করে ইনফ্লেক্ট না করে। আমরা তে অসমীয়াত আমার তা ইনফ্লেক্ট করে। আগে আগে ইনফ্লেক্ট করে দেয় আমার। হাবি তো তিলহান। এখন এপে যে অ ধাতু বারো আস ধাতু যে ওভারল্যাপিং হান যেহান মাতলু, ওভারল্যাপিং হান এরে হান, ওভারল্যাপিং হান এহান, যে তা আছে তা উতে নেই। নেই অসে কুমগা মাতিয়ার। আসামিসেত্ত ঔহান। যেবাকা আমি ঔরে অন্যভাবে মাতু, যদি অর্থহান আকহান নাগই। তা গরে নেই অসে, তা নেই। অর্থহান আকহান নাগই। অর্থ ডিফারেন্স আহান আসে, ঔহান জানা লাগতই। দুহানি অর্থ আকহান বহন না করের। তা গরে আসে তা, আসে ঔহান অর্থহান নেই। নেগেটিভ পয়েন্টহান নেই। এহানে নেগেটিভহান। কিন্তু গরে নেই অসে বুলে মাততে, ঔহান যারা অবস্থাহান বুঝার, স্টেট ঔহান বুঝার। ঔ স্টেট, অ ধাতু আইলে উপেই স্টেটহান বুঝারতা। বারবার আগেও মাতলাম, অ ধাতু কুম্বাকা আহের, এগো স্টেট ঔহান বুঝারতা। এগো অ্যাকশন ভার্ব নাগই। এগো having being sense Wuhan দেরতা। বিং সেন্স ঔহান দেরতা। অসমীয়া মাত্রা, আজিকালি তেওঁ ঘৰত নোহোৱা হৈছে। নোহোৱা হৈছে। হোৱা শব্দ ঔরে ভি আহান লগা। নোহোৱা হৈছে। আজিকালি ঘৰত নাও থার। আমার নোহোৱা হৈছে। না, নেয়নিহান অসেতা। অসেতা ঔ আহিল তখন। অস ধাতু কিতা, অস ধাতু, it has nothing to do here. তা হুদে বাতে নেই অসে, অসেতা, তা হল বুলে। It has nothing to do here. নে অসে তো আগে উড়াইলু। অস ধাতু তো মি আগে উড়াই বেলা যাচ্ছেগো। সিলে মিনা হয়েছে, সিলে বেলা যাচ্ছেগো। উড়িয়া। ও চলো না। ঔ নোহোৱা হৈছে, আমার মাত্র আসলে এহাদে মাতারতা। আজিকে নোহোৱা হৈছে নেই অসে। নেয়নিহান অসে, নেয়নি অবস্থাহান অসেতা। স্টেটহান বুঝারতা। নেয়নি অবস্থাহান অরতা, আজিকালি ঘরে নাও থার মাতা, আজিকালি ঘরে নোহোৱা হৈছে। তেও আজিকালি আমার ঘর নাহা হৈছে। না আহা, অহা হৈছে। ঔর হৌগা, নাহা হৈছে। নেয়নিহান অসে, নেই অসে। ঔর ইয়োহান, কন্টেক্সটহান নেই অসে, নেই অসে ঔহান করে নেই অসে। এরেহান কথা। অ ধাতু ওয়ালা, তো ঔহান ওভারল্যাপিং। কিন্তু অর্থ দিয়ে তা আকহান নাগই। আজিকালি ঘরে থার না থার মাতলো তা। নেয়নি স্টেট ঔহান মাতলো, উপেই স্টেটহান বুঝারতা। তে আজি তা ঘরত থানা স্টেট, নেয়নি স্টেট ঔহান তা নেই। নেই অসে ঔহান মাতলো তা। আর স্টেটহান বুঝারতা। কিন্তু আসেতা বুললে, তা নেগেটিভ কোনো নেই। কিন্তু কথা নেই। এখন আসেনিহান ছাড়া, আরাক দিকে আনাত বারো মি, কনজুগেশন। এপেই আমার ডক্টর সুমিতা সিংহই খানি জিঙ্গা। ডক্টর সুমিতা সিংহ আমারে বা হদিন আমার ভুলাও মাতলো। আস ধাতু, আস ধাতু এগো। যেহেতু আমার হগত পরিণত, হগত পরিণত হতে আমার ধাতু নাগই বুলে। এবার দেখো কি, সিলে, সিলর, এহানাত মি ডক্টর সুমিতার এগিতে আকসারে, ইথানো এগিতে আকসারে মি দৃষ্টি আকর্ষণ করতৌ। তার অ্যাটেনশন ড্র করতৌ দুই আকসারে। যে বা আমার ব্যাকরণ হংকরেছি যে সাহিত্য পরিষদর ব্যাকরণ হংকরেছি গিথানি। আমি আকসারে দৃষ্টি আকর্ষণ করতৌ, যে হাবিত আখান কথা নিয়ে আপনি দৃষ্টি আকর্ষণ করে মনিত। আমি সমস্যার সলিউশন এই জায়গাতে। আমি আহিতা সমস্যার সলিউশনর কা আহিতা। হান্তে যেবাকা সিলর ফার্স্ট স্টেশনত হাবি জানোর আস ধাতু আউট অয়া গেলগা, অস ধাতু আউট অয়া গেলগা, আস ধাতু তো মাত নেই অতগো, ইয়েগই না, যেগো আমি সাধারণ ভাষায় স্ট্রং ভার্ব বুলিয়ার, ঔগো অক্সিলারি কাম করে না পারে। Strong verb auxiliary কাম না করে। এহান ফ্যাক্টহান কিন্তু। এতাত তানু তাত ওয়ে চাকা গিয়া, ছগো, যেহেতু দন্ত্য সগো, দন্ত্য সগো তো হর উচ্চারণ বুলে না। অর্থাৎ দন্ত্য সগো হরতা নাগই, ধাতু, দন্ত্য স বর্ণগো হরতা নাগই, ডেন্টাল S ধ্বনিহান হরতা। শীষ বর্ণগর ধ্বনিহান হরতা। শীষ বর্ণর ধ্বনিহান কদিন সঙ্গে আমি হবা করে আলোচনা গেলিগা। ওই যে মোর মাথায় কলকা কিতাও নেই। ওতে আমি একটু এখানে পারা, এগো হইয়া যারগাতা, এহান মাতে গেলিগা। কিন্তু আমার ক্ষেত্রে কিহান আছে, দন্ত্য সগো, ছগো আমি ছর জায়গাত আলোচনা না, উচ্চারণ নাও করিয়া। সংস্কৃত ছ। ঔগো আমি ঔ সংস্কৃত, আমার ছগো, সংস্কৃত ছগর সাদে উচ্চারণ নাও করিয়ার। বাংলার ছগর সাদে উচ্চারণ নাও করিয়ার। আমিও না করিয়ার, অসমীয়াও না করিয়ার। আর দন্ত্য সগো, আমি সংস্কৃত দন্ত্য সগর সাদে উচ্চারণ নাও করিয়ার। দন্ত্য স, মূর্ধন্য ষ, তালব্য শ, আমি হাবিয়া, আমি তালব্য শর সাদে উচ্চারণ করিয়ার। যদিও আমি তালব্য শর সাদে উচ্চারণ করিয়ার, ওই সংহিতা ডক্টর গীতানি হবাই এক্সাম্পল আনলো। সমুন্দর বুলতে যদি দন্ত্য স পাউরিগো সংস্কৃতর। হিন্দিত যে সমুন্দর বুলতে দন্ত্য স পাউরি, মি বাংলার সাগর বুলতে দন্ত্য স না পাউরি। ওহান শুধু বাংলা নেই, আমারতাও না পেয়া। আমি সমুদ্রহান বুলতে দন্ত্য স, আমি দন্ত্য স সামনে জাগাত না পেয়া। তালব্য শ সামনে আমি পেয়া। কিন্তু কিয়াতে দন্ত্য স লিখা, তালব্য শ নাই তাতে। সানঠালো যে মি ওপি যদি বানান নির্ণয় করে ধরি, কিয়াতে দন্ত্য স ধরি। তালব্য শ না দিয়া। কিয়া ধরি বুলতে, অর্থহান বিকৃতি দিয়া ধরিতা। এ শব্দগো, ওর ব্যুৎপত্তি আহান আছে নাই, সাগরর ব্যুৎপত্তি আহান আছে নাই। সংস্কৃত ওয়ার্ড কিসাদে আছে, ব্যুৎপত্তি আহান আছে। ও ব্যুৎপত্তি আহান চিন্তা করতে গিয়া, অর্থহান বিকৃত না করে, সিমেন্টিক দিকে আনলো। সিমেন্টিক দিকে আঘাত না পড়ক বুলিয়া, মি উপে ব্যুৎপত্তিহানর থইয়ারতা। তদ্ভব শব্দ আমি হাজি করিয়ারতা। যত তদ্ভব শব্দ আমি ব্যুৎপত্তিহানর রেসপেক্ট করে, উচ্চারণহানর আমি রেসপেক্ট করানি, লগে সঙ্গে ব্যুৎপত্তিহানর আমি রেসপেক্ট করানি, লগে সিমান্টিক দিকহান আমি চেয়ারতা, অর্থ বিকৃতি না। অর্থ বিকৃতি, অর্থ আনি হইলে তো আগুনি হয় নাই। অর্থ নেই যা, অসা আনে বেলা হানতে, অর্থ নেই নাই, অর্থ বিকৃতি। না বাহার নাই। যাতে অর্থ নেই হবে, আসা বেলা হানতে। রামলাল দা, মাইকগো মিউট আছে। দাদা, মাইকগো মিউট আছে। বাক্কা নংসাং অইল, 2-1 মিনিট অইল, মাইকগো মিউট অয়া আছে। প্রদীপ, প্রদীপ, তোর উপরে মাইকগো, দাদার মাইকগো মিউট আছে বাউরি। দাদা, খানিক ক, মাইকগো মিউট আছে দাদারতা। প্রদীপ, দাদার মাইকগো তোর উপরে মিউট করেছে বাউরি। খুলে দে। দাদা, এখন দাদার মাইকগো চাতা চেক কর। রামলাল দা, দাদার মাইকগো এখন চেক কর। মাইকগো মিউট অয়া আছে। বারো মিউট অইল দাদা। দাদা, বারো খুল। Oil, oil. ওকে। ওকে, হুনরাইতা? এবাকা হুনিয়ার দাদা, খানি আগেত্ত খানি ইয়ে কর। High, high. আমি মাতি। এপেইত মি না মাত্তু। ডক্টর সঞ্জিতা সিনহা এসাদে মি ডক্টরেটগো নাগই, এতালো রিসার্চ করেসুগো নাগই, মি অতি ক্ষুদ্র সাংবাদিক আগো। হুতে ব্যাকরণহান যেহান ধরিয়ান মাতুরিতা মি। ব্যাকরণহানতে মিউ পাকরসু হানতে। ইংলিশ ব্যাকরণহানতে মিউ খানি চাসিলু হানতে। ঔতাত্ত গিয়া আমার ঠার ব্যাকরণ হাদিহান। এহানক আমি আমার বিয়কর ধন্যবাদ দিতৌ যে মোরে ব্যাকরণহাত গরিল। আলোচনাহাত করিয়া। বাদে আমি ব্যাকরণহাত, আমার বিষ্ণুপ্রিয়া ব্যাকরণহাত হমাও, তা নুয়াগো হমাসুগো। আগে না হমাসু মি, নুয়া হমাসুগো। হানতে, এপে me doctor K P সিনহাই, এনা কিহান মাতেছে, উহান মাতিয়া, নিলয়ন সাদাক বার্তু, এনারিল করতু। হ্যাঁ। খানি মি দুঃখিত, যোগাযোগ দিল। এপেইত বিষ্ণুপ্রিয়া মণিপুরী ছ, সংস্কৃত S। Bishnupriya মণিপুরী ছ, সংস্কৃত দন্ত্য স, ইংরাজী ডেন্টাল, ইংরাজী S। ইংরাজী মাতে এতা S ধ্বনিহান। এবে দন্ত্য স বাজির প্রথম যুক্তিহান ইলতাই, উল্লিখিত ধ্বনি, দন্ত্য স ধ্বনিহান উচ্চারণ করতে হিন্দি বারো দন্ত্যর উচ্চারণর সাদে, হিন্দি দন্ত্য সর উচ্চারণর সাদে দুহান দাঁতে লাগে। সুতরাং এগত এতা দন্ত্য স লো ইকরানি থকর। ছগো দন্ত্য স লো ইকরানি লাগে, থকর বুলে ইতা। এগো দাঁতে লাগে, দন্ত্য স উচ্চারণ করতে দাঁতে লাগে বুলেছি। এবে ডক্টর কে পি সিনহা মাতেরতা, কিন্তু উচ্চারণর গজে নির্ভর করিয়া বানান লেপুরানির আগে বিষ্ণুপ্রিয়া মণিপুরী ভাষার উচ্চারণ ধারা, মাতে এতা সংস্কৃত বারো হিন্দির উচ্চারণ ধারা, এতার ভিতরে পরস্পরের পার্থক্যহানি হারপানি লাগের। অর্থাৎ সংস্কৃতর উচ্চারণ ধারা, হিন্দির উচ্চারণ ধারা যেহান আছে, আর বিষ্ণুপ্রিয়া মণিপুরীর উচ্চারণ ধারাহানির যে ডিফারেন্সহান আছে, এহান আগে হারপানি লাগে। গিরকর মতহান। সংস্কৃত উচ্চারণর লগে বিষ্ণুপ্রিয়া মণিপুরী উচ্চারণর ধারার পার্থক্য আছে, নিয়ামপারা প্রচুর পার্থক্য আছে, নিয়ামপারা ডিফারেন্সহান আছে উচ্চারণ। সংস্কৃত উচ্চারণ ধারালো আমার বানান ঠিক করাত গেলেগা প্রায় হাবি প্রচলিত বানান বদলানি লাগতই। আমি যদি সংস্কৃত বানান উচ্চারণহানলো যদি আমরা বানান লেখ করি, তা হাবি বানান আমার তা বদলানি লাগতই। কিন্তু ওহান করলে সংস্কৃত বারো অন্যান্য ভাষাভাষীর লগে বিষ্ণুপ্রিয়া সম্বন্ধ নেই। আমার সংস্কৃত যে ভাষা আমার ঠারে আছে, ও ভাষাহানলো আমার আছে, আইতে গতিপথ হবে আহান মাং করে বেলতাঙাই। যেহেতু অছত্ব আশা আছে, ও তো আমি দন্ত্য স নিয়ারগা, তাহলে তে এগর গুড়ি গুড়ি বিষয় না পিতাঙাই। অস্তে নি হইল, অস্তে আমার ধাতু পরীক্ষা উড়িয়া গেলগা। আসও উড়িয়া গেলগা, ধাতু পরীক্ষা। ও তা টিকে নোয়ারলো। তাহলে আস অস নাই। এগির যদি আমি আস অস যদি আমি সংস্কৃত ধারালো, উচ্চারণ ধারালো যদি যারগা, তাহলে এগির কুমিতা আছে হান ব্যবহার ইতাঙাই। একদম না লেয়ারে গানা ঠার হানুতি আমার ঠারে। কোনো গ্রামার নেই কিতা নেই হানুতি। এহান মাতে এতা, এপেই গিয়া হাবি উতা হাবি নেই তৈ। ও ভাষা শিক্ষা করতে অসুবিধা সম্মুখীন। সংস্কৃত শিক্ষা করতে আমার তা, ও তো আমার সঞ্জিতা কি থাঙ্গে মারলো, অসমী সৌতারে, কিতাগুলো, ইহান হান লিখতে প্রথম চৌক আহের তা আমার তা। মি বা পাহুরলু, হব্বা করে গিথানকে মাতলো। মি সংস্কৃত রুহাদে হান্না পাসু হান তোমার ওই যে মনে থন মারলু তা, হব্বা করে গিথানকে মাতে গেলি গা। ওহান উচ্চারণ ধারা আমার তো উসাদে হানতে, উহাদে উহানি মানে চলে ইতা। ওহান গতিকে সংস্কৃত বানানর আকার উতা হাবির যথারীতি নিতান্ত প্রয়োজনীয় হান। কিন্তু সংস্কৃত বর্ণ উতা আমি কিসাদে উচ্চারণ করিয়ার, ওহান হারপেয়া উতার বর্ণ উতার উচ্চারণ বিষ্ণুপ্রিয়া মণিপুরী মিলন ঘটানি লাগতই। ও সংস্কৃত বর্ণ উতারে আমি দন্ত্য সগ, ছগ আমি আমার ঠারে কিসাদে উচ্চারণ করিয়ার, ওহান হারপানি লাগতই। আমি তো ছগরে তো ছর জাগাত উচ্চারণ না করিয়ার না। না করিয়ার হানতে আমি ছগর হানতে গ্লিফ উহান ধরিয়ার তা। আকার উহান ধরিয়ার তা। এহান আমার ইয়ো, যেহেতু ডেন্টাল S, California তো ডেন্টাল S বুলে ইয়া করেছে। সিজনিয়ান হর বুলে ইয়া করেছে। আমার সিজনিয়ান হর এহান ক্যালিফোর্নিয়াত না, যত হাবি ইয়া করেছে। দন্ত্য সগ হর, তালব্য শগ হর, সিজনিয়ান হর উপাত্ত হাবি ইয়া করেছে। আমার ও ডেন্টাল S, সগ বা ডেন্টাল S বুলে মাতে এতা। হানতে পেগা অসমীয়ার গিথানকে অসমীয়ার হগনার আমার হগনার পার্থক্যহান আছে। অসমীয়ায় সাহিত্য বুলতে দন্ত্য সগ লিখতারা সাহিত্য বুলতারা। আমি দন্ত্য সগ লিখে সাহিত্য না বুলিয়ার, সাহিত্য বুলিয়ার। আমার সাহিত্য সাহিত্য না। তার মানে হদনি, দন্ত্য স হদনি আমার রূপান্তর ব্যবধান আখান না হই আমার দিবা। অসমীয়ায় সাহিত্য বুলে সাহিত্য বুলতে আমি সাহিত্য বুলে সাহিত্য করে নমাজার। অসমীয়ায় যেবাকা মাতাই, আখন বুলতাই, আমি আসন বুলতাঙাই, আমি আখন না বুলতাঙাই, আহনও না বুলতাঙাই। আসনহান গ্রহণ করে বুলতাঙাই। আসনহান পারে দে। সিংহাসনহান না বুলতা, সিংহাসনহান না বুলে আমি। আমারতা দন্ত্য স উপে হ না অর। অরতা মেরাক মেগা জায়গা অরতা, আমারতা মেরাকে অরতা। আমারতা এহান মেরাকে অরতা। এহানে অনা অনা নিয়মহান না হয়। অসমীয়ার জাতে দন্ত্য স উপে আইলেই হগইতই। আমারতা ঔহান নার। গেছিলুগা, এহানাত আমারতা গেছিলুগা বুলিয়ারতা আমি। আমি মাতে গেছিলুগা বুলিয়ারতা। গেহিলুগা ঔহান অল্টারনেটিভ আরাক আহান আমারতা হাতা। এহান অল্টারনেটিভ আরাক আহান হাতা। কিন্তু আমি গেহিলুগা ঔহান নাই, আমি চলে পারে হান। নিয়েও আমি চলেছি হান। গেছিলুগা বুলিয়ারতা। এসে মি যা দন্ত্য স গইলে উপে হগাইতে আমারতা উপে গিয়া দন্ত্য স আমি হদই না বাধ্যও না গই। স গত বাধ্য না গই আমারতা। স গত হগসে বুলিয়ার হান। এপিতুন আমি গেছিলুগা বুলিয়ারতা আমি। গেছুগা গো। নাহে গেছুগা, না, কিতা, না গেহুগা না, কিতা। আহেসত গো, বা গেছিলিগাতা। না গেহিলুগা না বুলতে, না গেছিলুগা বুলতো, না গেহিলুগা না বুলতো, না গেছিলুগা বুলতো। আসত গো বুলতে, আহু না বুলতো মি। আহত গো, আসত গো, আহত পারে হাই হান। অল্টারনেটিভ আরাক আহান হাতা, আহত গো পারে। ঔহান আমার অল্টারনেটিভ হান। ঔ নাইয়াও চলে পারে হান আমারতা। আমার ঠারহানাত ঔ নাইয়াও চলে। গরাসত গো বুললে, হৌ গো আমার ওরে ধ্বনি হান আছে আমার। ঔ নাইয়াও চলে, কিন্তু মানে আছে, আসু হান আছে হান নাই। মানে আমার বৈশিষ্ট্য হান। দুহান ধ্বনি আমারতা চলে। কিন্তু গরাসত গো, গরা আহু না বুলু। অবে গরা আহু না বুলতো। গরা আসু বুলু। মি গরা আহু না বুলতো। আসু বুলতো। অপিতে কি আর সগ দিয়া পারতো থা? তানুর নিয়মে লাগে, দন্ত্য স গর উপে আমি, দন্ত্য স গ যাবে, তার হগর উপে আমি, দন্ত্য স গ দিয়া, নারী সগ দিল হানতে, অপিতে কি আর সগ দিয়া পারতো থা? হগ নাই হানতে। নেটেলে এসে গো মোরতা, উপি হগ ইলান। ধাতু তো দা আসেই থাকলো, আ ছ গই থাকলো। আ দন্ত্য স তে নি উড়িয়া গেলগা, অ ছ উড়িয়া গেলগা। ঔতা ধাতু না হয় আমারতা। এহানে বদ্ধ, এহানে একদম 100% এহানে অ্যাবসলিউট সত্য মানে। যত দুনিয়ার, যত লিঙ্গুইস্ট এর হাবিরাং গিয়া ফই আছে গা। এহানে হয়। এহান হাবি লিঙ্গুইস্টে মাতেছে এহান। এহান well established fact হান এহান। এহানর তুমি, এহানর যদি ফ্যাক্ট হান ডিরেল করলে গিয়া, দুনিয়ার রিসার্চ করে ডিরেল করে উঠান, লিঙ্গুইস্ট বলে এহান না হয়, এহান মিলে প্রমাণ করো। কিন্তু হাইপোথেসিস লো আনিয়া, এহাদে জাত এহানর, ঠার এহানরে, হুদ্দা হাইপোথেসিস লো আনিয়া, এহাদে যে স্ট্রং ভার্ব আগরে গিয়া, এপেইগা স্টেটিভ ভার্ব করে, অক্সিলারি করে ব্যবহার করে গিয়া। নিয়সে, অসে করে আনিয়া এপেইগা, বুঝা তোর জায়গা দিয়ে ওরে রিপ্লেস করে গিয়া। অসে ওলে করলাই গিয়া। কি বলে, বাগা সাধারণ কিন্তু ওহানে পারে, তুমি ধাতুর টেস্ট আন করতে টিকে নোয়ারে। ওহানতে কিন্তু মারাত্মক অন্যায় হান। 60 বছরে হালো জাত এহানরে। কতি ক্ষতি করছি হান কিন্তু মনে শোনে। একদিন নয়, 60 বছর জাত এহান ক্ষতি হইল তা। কতি হান ক্ষতি হচ্ছে হান। হারপাকুরা এটা লাগতো, হারপাকুরা গিরি। মিতে নোয়ালাম আসু। মি তাত নেই, এটা ধারে পাশে নেই গো মি। সব ধারে পাশে নেই গো। যে বাগে আমার ব্যাকরণ থমাস আনো, ইংরেজি ব্যাকরণ যেন পাকরছিল ভালো গিয়া, এ বাগে গিয়া কয়েক বছর আমি চেষ্টা করে হমিয়া গিয়া পাউরি দেহুরি, হমিলো আরো দেহুরি হানে হান। ওহান আমি দিল দেবজিৎ সিংহ দাদাগিরকরে আমি ধন্যবাদ জানিত। দাদাগিরকর লগে বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামে দুহান ডিবেট করেছিল মি। যত মি লাইফে ডিবেট করেছু, হাবি তো ডিবেট করে নুঙি পাহতাও দাদাগিরকর লগে ডিবেট করে নুঙি পাহতাও। ধর আমার ডিবেট ঠিক ডিবেটর মতো ডিবেট হয়ে গেছিল গা। আমি ডিবেট ওহান করতে, ডিবেট হানর যে আমি ওহান মর্যাদা হান থইয়া দাদাগিরকর মি হমাদরি নিয়ামপারা, তার মেধা হানর মি নিয়ামপারা সম্মান দরি। এমনকি কালীপ্রসাদ দর্শন লিকাললে, যেবাকা মি কালীপ্রসাদ দর্শন লিকালতো, ওবে পল্লাগার কো ভাই মি তারাং ফুকরা এমনি তু আবো। ঘরে গিয়া ফুকরা দিয়াও রিয়াও। কিয়া বুলতে? তা গো মোর ভুল ধরে পারতো। ডক্টর সিদ্ধ কুমার সিংহ লিখলো, কোনো ভুল ধরলে তা ধরতই, ও গোড়াঙ্গা দিঙ্গা, যে ভুল ধার নেই, লিখালি। হান চ্যালেঞ্জ হান হিসাবে, বা ভুল থাইলে উলুক লক হিসাবে তারা, অর্থাৎ আমার মানু কিহান করতারা, আমার মানে পয়লাকার ফল হইয়া দৌড়াং দিতারা। আমার তো আবার পয়লাকার আমার প্রোডাকশন, ভাষা তোলো, যেন পয়লাকার ব্যাকরণ লিখানো প্রোডাকশন, তারা ফুকরা, তা যেমন আমার দৌড় পারে না। তারা পয়লা ফুকর উঠি গেল। কিন্তু তা মোর দৌড় পারাইল আর। ও হাজার রেসপেক্ট দেয়। কিন্তু অনেক ক্ষেত্রে গিয়া দেখলু তাই, সমানে পিছে দেখলু তাই, ও দাদাগিরকরতো নিয়ামপারা ভুল ধারণা মাই থাকেছে। এরে তবে যেমন অস ধাতুলো দাদাগিরকরতো ভুল আছে ধাতু, আস ধাতুলো ভুল আছে। আমার যেহান মাতিয়ার কনকর্ড, কনকর্ড সম্বন্ধে ভুল আছে। দাদারতা, মি হারপাসু, ওতালে আমি লিখালিখিও করেছিলু। কনকর্ড সম্বন্ধে দাদাগিরকরতা ভুল আছে, এহাদে ভুল, যে দাদাগিরকরতা এহাদে মিসআন্ডারস্ট্যান্ডিং নিয়ামপারা আছে। এতা যেবাকা আমি ব্যাকরণ হমিলাং অপিত, from the editing point of view চেয়ার অপিত দেখিয়ারতা। মতে প্রফেশনাল মিতে এডিটর আগো হানতে, যেহান me editing point of view, ব্যাকরণ দিকে হলো চারু পেতা ভুল দেখিয়ার। ওতা ধরা পড়ে। কিন্তু এবাকাতে, মি হাবিরে হিচাহান, এবাকাতে হাবিরে হিচাহান। বে কেপি সিনহাই মাতে হেতাই, হাবিতো মি হেনরা আগার কথা মাতে বেলি। যে কেপি সিনহাই মাতে হেতাই, ছগো আমি হুদা, ছগো, যেহেতু ডেন্টাল S ধ্বনিহাতে dental S, এগো হত রূপান্তরিত অছে আমার ক্ষেত্রে। ডেন্টাল S ও হত রূপান্তরিত, ছগো হ হতা নাগই। ডেন্টাল S ধ্বনিহান হত রূপান্তরিত হতা। কথা নেহান। ছগোতে গ্লিফগো নাই। হদিন ডক্টর সঞ্জিতা গিথানক মাতলো, তানু চৌগরে কিয়া বিকর হগো গ্লিফগো, আকার ওহান ধরে ইতা। ঠিক এরে কথাহান। কতদিন আগে ইন্টারভিউহানর মাঝে আমার অজা, বীরেন্দ্র অজাই গিরকে এহান মাতে গেলগা। ডক্টর কেপি সিনহাই মোরে এহান মাতেছিল যে আমরা ছ ধ্বনিগো, ছগো আমার ছগর জায়গা ধ্বনি উচ্চারণ নাও করিয়ার। এগো ডেন্টাল S ধ্বনিহানে। ছগো আমি রূপহান হিসাবে ও ছগো থই বুলতে হান্তা, ইয়াকরহান মি ইয়াকরেছিল বুলে মাতলো ইন্টারভিউহানাত। ওপেইত কেপি সিনহাই নোয়ালাত, সরি, ত্রিপুরা চেত আর্টিকেলহান দেছিল, এহান মাত। ঠিক একই কথাহান আমার অজা গিরকে, অজা মানে অজা বীরেন্দ্র অজা গিরকে, শ্যামানন্দ সিনহার বুকলেটহানাত এহান প্রকাশ্যে এহান মন্তব্যহান দেহেতা, হায় হারপেইলু ছগই, আমার ছগো, আমার ছহান মি মানে বাংলার উদাহরণ মাতুরিতা, চ ছ, আমার ছগো, এহান ডেন্টাল S ধ্বনিহান দের, ওগো ইংরাজিত হসে, গ্লিফ হিসাবে গো আপত্তি, কিন্তু আকতাই মে দন্ত্য স লিখতে হান্তে মে দ্বিয়তাও থাকে নে। এহানতে অ্যাডজাস্টমেন্ট। এহান বিবেক এগোহান যদি ইয়াকরেছে অজাই, এগো অজাইতে ইয়াকরেছে, হদিন ইন্টারভিউহানাত মাতলো। এগো ইয়াকরেছে অজাই, বাকি অ্যাডজাস্টমেন্ট করেরতা। দ্বিয়তারে বোঝা থং নে বুলেরতা। এহান। কিন্তু যুক্তিহান অজাই ইয়াকরে আছে। হদিন অজাই প্রকাশ্যেও মাতলো। অজারে ডিগলো ইয়া মাতুরি। অজারে মি থাই ডিগলো ইয়া মাতুরি। অজারে প্রকাশ্যেও এহান মাতলো। এহান মাতলো। হান্তে মোর হেইচাহান, তোমার মাতরাই যে আমার সাহিত্য পরিষদরে, আস ধাতু উড়িল, ধাতু পরীক্ষাতে পাস নোয়ারের, আ দন্ত্য স মাতুরিতা। অস ধাতু উড়িল, এ ধাতু পরীক্ষাতে পাস নোয়ারের। তাতে অচ্ছত্ব আছে, অচ্ছত্ব আছে, কেপি সিনহাই কি আমার বলেছে, দেখো, প্রাকৃতর অচ্ছত্ব আমার আস ধাতু আহাতা। বাংলাত আছে, যত আছে, এগো আহাতা। আমার আছে, আছে, তা আছে, তা প্রাকৃত অচ্ছত্ব আছে তা। সংস্কৃত এগোর পূর্বক মুখ আছে, ওগুলো লিঙ্গেশ্বর দরবার আছে, ওগুলো লিঙ্গেশ্বর আমি জানার দরকার নেই। আমার তো ইমিডিয়েট, আমার জাতে ঠারে মালগো, আমার ভাষার ইমিডিয়েট মালগো কোন বলেতে প্রাকৃত। প্রাকৃত অচ্ছ। ও তো চৈ ছয়। চৌগো লুপ্ত হইলে, পিছেকার ছৌগো দীর্ঘতা। এর মাথায় এটা অচ্ছ আস। গচ্ছ, গ চৈ ছয়, গাছ। সংস্কৃত মৎস্য, মৎস্য, এম হসন্ত ত দন্ত্য স য ফলা। মৎস্য করে, প্রাকৃত মৎস্য সে, ম চৈ ছয়। ও তো আমার তা মাছ। ওরে চগো উঠিলু পেট, ছ করে দীর্ঘ করে যা, মাছ করে যা। এহান কেপি সিনহাই মাতেছে। অচ্ছগো আস হতা মারা। হান্তে এগোরে যে আমি দন্ত্য স লিখলেতে অর্থহান বিকৃতি হইল নাই। হান্তে আমি যেহেতু ও ছগো আমি আকার হিসাবে থইলে না করে হেতা। কেপি সিনহাই ওটা আমার না গ্লিফগো ঠিক নেই। উচ্চারণ তো আমার তো দন্ত্য সগো হগো সে হাবি জাগাত না ও। ছগো আমার তো হাজে হগো সেগা। গেছিলু অনেক জাগাত না ও। বারো ডক্টর সঞ্জিতা গিথানকে কথা মাতলো, ছয় নয়। আমি হয় নয় না বুলে আর হাই হান। ছয় নয় বুলে আর হয় নয়। কিন্তু দেখো, উদ্দেশ্য হতে উচ্চারণ করতে হবে হয় নয় বুলে। য়গ যদি, অন্তঃস্থ য় যদি উচ্চারণে নিতে, জাতীয় মাঝে হয় নয়, অবে ছয় নয় হতে না বুলে কিন্তু। ছয় নয় হান মাতিয়ার আমি। ছয় নয়। পারফেক্ট আমি মাতিয়ার ছয় নয়। কিন্তু ছয় বা ওরা হয় নয় না বুলে, হয় নয় না বুলে। কিন্তু যেবাকা অন্তঃস্থ য় জাতীয় মাতিয়ার হয় নয়, অবে বারো ছয় নয় না বুলে। মনে থইবা। অবে আমি হয় নয় হতে না। চেক গিরি উদাহরণ এতা চেক। হদিন আমার এই যে বুলা গিরকে মানে খ গ, ডক্টর স্মৃতি কুমার গিরকে মানে খ গ হ গ। আমার তো খ গ হ গ, তা আখান এক্সাম্পল লো। মানে ব্যতিক্রম হান ধরি। হাইদে হান ব্যতিক্রম। আখান এক্সাম্পল কইতে। মিতে দেখলেগো বুলু, না দেখলেগো বুলু। দেহেসু বুলু। খ গ দেহানিগো। মাদিগা মাতে দেহেসু বুলতে, মাদিগা দেহেসু বুলতারা। অপিতে খ গ অপিতে হইল না। ওটা খানা নাহানি হানা না কই। তা মানলো যে খানা নাহানি। খানা ওটা নাহাসু বুলতে খ গ হ গ হইল না বুলতে। আখান এক্সাম্পল হতে কিতা। দেহেসু, দেহেসু বুলুরি মি। এহন বারো আরতো দেহা দিং মি উদাহরণ। পক্ষী, পক্ষী, পক্ষী পাহিয়া, পাখি পাহিয়া। খ গ আমার তো হ গ আহিল পাখি তো। পাহিয়া খ গ আহিল। এহন আরতো দেহা দিং। মি পাথারকান্দি, সরি, ত্রিপুরাত্ত মেইপাগ আমার ঘরে me higher secondary পাকরতে আহেসিলতা। মেইপাগ ইয়া দুহান পথ্য মারতে তা আঙ্গা বুলিয়া মি চিনি নুয়ারু। আমার ঘরে তাকে চিনি নুয়ারতারা। আকতা মারতে লেম্বুম খাইগো। মেইতেই ওজাগো। মেইতেই মেইপাগ খাইগো। লেম্বুম বুললো। আর আকতা তেখাও ইয়াখে বুললো। আগেও হানা পিয়ার। হানা পিয়ার হাতা আমার কালিঞ্জর বুলতারা গাঙ হানাত বামুনগ আহিলতা সচিনন্দন। ওগর হালাকাগো, আমার বেদ আকাশ বাকাশ আমার থানা টলো, মেইতেই লো থাইতে থাইতে পাউরি। হান্তে ওগরাং, ওগর গৃহিণীগরাং, দেবচার বুলে আমার গাঙহাত আসিলাতা। ওতারাং মরে যাবে, ওগরাং মইপা হইতে, ওগরাং গিয়া হারপেয়া বুলতা। আমার ওঠার পাড়ি গো হান্তে বামুনি মাগো। মি গেলু ওতা দেবচার উতারাং গিয়া, মাতে লেমু তা গিয়া তো উপিতে উতা দেখাইলো উতা, তা আমার মান ঠালো, ধরম পুস্তু করে। তেখাও ইয়াখে তে ইমা কিতা বুলে আঙকর ইয়াতে। ওতাতে তোমার বাখালুতে তেইখু ইখু বুলতারা বুললো। তেইখু ইখু। আমি মাতে তেইখু হু। তেইখু ইখু যেহান, ও আমার ত্রিপুরা হাসির বামুন এ মাতলো। হয়তো ত্রিপুরাতে তেইখু ইখু বুলতারা না মাদয়ে তেইখু ইখু বুলতারা পাউরি। সন্দেহ হান। না ত্রিপুরা তারা তেইখু ইখু বুলতারা না মাদয়ে মাতরা মাতরা লো বামুনি মাদয়ে না কিতা। ও কোনা কো শিল্পী মি মাদই ঠারে হান মারে হানা বাসনা তো ধরন মারা ছিল। হান্তে ওগর, আমি ওগর তেইখু ইখু ওগর খ গ, হ উচ্চারণ করে, তেইখু ইখু, তেইখু বুলে। আমি হান হারপাসে হান মণিপুরে, কামরূপরে তেখাও বুলতারা, তেখাও। আমার ঠারত তেহু বুলতারা। বিষ্ণুপ্রিয়া মণিপুরী তেখাও, কামরূপে তেহু বুলে আর। তেখাও লেইমা বুলতারা, মণিপুরর যে রাজকুমারী গো, কামরূপে বিয়া করেছিল মণিপুর, তেখাও লেইমা বুলতারা। তেখাও আমার তেহু বুলে আর। কারণ আমার তা খ গ হ রে হান আমার আছে। ঔসাদে ছ গ যে হয় নয় গা ছয় গ, উপে আমি ছয় নয় না বুলা কিন্তু হয় নয় বুলার, যে ছয় নয়, হয় নয় না বুলার, ছয় নয় বুলার। এহাদে আমার তা উদাহরণ আনুমান আছে। কতিহান যে বিজ্ঞানসম্মত মাতে না প্রদীপ, রামলাল দার খুব সম্ভব ইয়ে হইল পরে, নেটওয়ার্কর প্রবলেম ইয়ে হইল পরে। কিন্তু আচ্ছা। অনেক প্রদীপ। দাদার তা নেটওয়ার্কর প্রবলেম এখানে ইয়ে হইল। আনতে যাই হোক, এর হাজেও আমি দুয়ানান কমেন্ট যেটা আছে অর্থহান বিকৃতি হইল। আ দন্ত্য স দিলে অর্থহান বিকৃতি হইল। বারো ভার্ব গো না গই। ওগো অ্যাডজেক্টিভ না গই, ওগো স্ট্রং ভার্ব। সাধারণ ভাষা ওগো স্ট্রং ভার্ব গই। ওগো অক্সিলারি কাম নাও করতই। আমার তো বেগা। প্রদীপ, তোর মাইক খানি মিউট কর। ওগো গ্লিফ গো আমার তো আপত্তি কি না হাতা। এহান করে আমি প্রদীপ। মাইক খানি মিউট করে দে, তোর ওয়ান রিপিট হয়ে যায়। এহান করতে মি সেন করে কিতা বারো ইকো হানোর পারা। এহান কথা মি সেংকরে আমার যে হদিনকার আলোচনাত ডক্টর স্মৃতিকুমার সিংহকে আমার সলিউশনর মতহান দেখেছিলগা। ওহানাত গিরকে কতহান আমার আগেকার স্মৃতিহান আমি সেচেলাম। এহাদে স্মৃতি আমি সেচে আসিলাম। কেন শব্দহান অরতা? ওকে, দাদা কন্টিনিউ করে রাখুন। না, ওই আমি স্মৃতিহান গেছিলাম যে আগের আমার স্মৃতিহান আছিল সাবজাংটিভ মোডে করলুইসতে পারলুইস, পাকরলুইসতে লিখে পারলুইস, পাকরলু ঐসতে। ঐসতে ওপে আস ধাতু আহার। ঔ ইয়া আস, আস ধাতু ওপে আহার। ঐস। যেহেতু আস ধাতু ওপে আমি 6 দিয়ার, কিন্তু করিস নির্দেশে আমি যেবাকা অনুজ্ঞাত মাতিয়ার, তি করিস, তি আহিস, ওপে আমি দন্ত্য সগ প্রিফার করলে ওপে আস ধাতু নাও আহের। এহান আমি কেপি সিনহাই ব্যাকরণ যত ওপে দন্ত্য সগ দেসে, ওপে আস ধাতু নাও আহিল হান্তে আমি ওহান, ওপে আমি আমার সাহিত্য পরিষদর হানে চুমসে বুলিয়া আমি হাত আইলাম। ইয়া করে আইলাম। বারো আরাক যে আমি মাতলো যে চিনস, জানস, এতার মাঝে আমি এপি আস ধাতু নাও আহার হান্তে আমি দন্ত্য সত আয়ার। এতা। এহানি তার বাইরে গিয়া, এবং ডক্টর সংগীতা গিথানকে যেহান মাতলো, ধাতু হাল, হুদা সংস্কৃত লগে উচ্চারণ লগে গেলে, তার মানে হাব্বি সাহিত্য বানানো তালব্য শ দেনাত পড়তাঙাই নাই। তালব্য শ না হারান্তে। হুদা হালো, হুদা উচ্চারণ না গই, হাব্বিতালো আয়া, গিথানক আয়া, বানানর সিদ্ধান্তহান দক। আর আমার যখন সদিন ডক্টর স্মৃতিকুমার সিংহ দেছিল সিদ্ধান্তহান দেখি আনতে মিলনর ফর্মুলা, সিদ্ধান্তহান মিলনর ফর্মুলা দেল তাই, তৎসম শব্দ আমি যেহারা সোহাদে, ইয়া করা, আমি বানান, আমি উচ্চারণ যেহানো করিয়াও থাক। উচ্চারণ তো আমি তো জঘন্য করিয়ার। কোনো আমার বুঝন আমার ইমাগই, হয়তো মুড়িঘণ্ট বুলতে মুড়িকলঠঙ্গ বুলতারা। আমার গাঙরে মুড়িঘণ্ট বুলতে মুড়িকলঠঙ্গ বুলতারা। কিন্তু উচ্চারণ আমি তো জঘন্য করে বেলিয়ার। আমার উচ্চারণ যেহানো হোক, তৎসম শব্দগো আমার তা সংস্কৃত বানান ইলে হোক। তদ্ভব শব্দর মাঝে আমার তা প্রাকৃত। তো যেহেতু প্রাকৃতর মাধ্যমে ভাষা আহেসে, ধাতু তা আহেসে হান্তে। প্রাকৃতর মাধ্যমে আহেসে ধাতুগরে আমি প্রাকৃত তা আহেসে রূপহানলো যেহান পারগা, ওহান বিবর্তনে যেহান পারগা, ওহানর যেহান ব্যুৎপত্তিহান যেহান পারগা, ওহান নিতা করানি, কারণ ওহানাত অর্থহান বহাল থার। নাহলে তো অর্থহানও বিকৃতি অইতই, ব্যুৎপত্তিহানও বিকৃতি অইতই। কিতাও নিতে যে ঠারহান পারাইতই। কিতাও যিতে পিজিনহান বুলতারা হান অইতই, ঠারহান না অয়া পিজিনহান বুলতারা বুলতাই মানে। হান ঠারহান না অয়া হান পিজিনহান। কত শব্দ তুলে মেট্রোর তারা। ওহান পারাইতই। ঠারহান একদম খুব লেহাত গতি নেই ঠারহান অয়া লুকুতই। এতা মাতিয়া মি হাবিরে হেচা করুরি, হাবিরে হমা দিয়া। সাহিত্য পরিষদর পূজন গিথানি, জ্ঞানী বিজ্ঞ পণ্ডিতরে মি সাধারণ ভক্তি কাত করিয়া, নেকামরকো বারাণসী থইয়া, এরে মিলনর সূত্র নুয়া বছরহাত হাবি আইতাই, দিস লক্ষীন্দ্র সিংহ, আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর প্রেসিডেন্ট, দাদা গিরকরেও মি ভক্তি শ্রদ্ধা কাত করুরি, নুয়া বছরহাত, দাদার সুস্বাস্থ্য কামনা করুরি, নিয়ামপারা কাম করে, দাদা বলিয়া থাইলে আরাকউ নিয়ামপারা নুয়া বছরে আমার কাম করে দিতই। সম্পূর্ণ ডেডিকেট করে যারগা। আর তো আশা, এ আশা থইয়া, মি মিলনর পথে দাদাগাহি আগবাড়ি আইতাই। আমি আর হেকঠেলা লওয়া সময় আগবাড়ি দিন নেই। ধাতুর টেস্ট এতা করো, শিলর মতে যেহান টেস্ট করো, ধাতু তার প্রত্যেক ডেফিনিশন ওহান হাবির গজরহান। ওহান হাবিতা মাতেরতা। ডেফিনিশন আমি ভায়োলেট করে গেলেগাতে হাবিতা ভুল অর। গুড়াই গলত, গুড়াই গলত না করে আমি হেকঠেলা রাখ না পারি। আর হেইচে আনতে মি বিদায় লউরি। ঠিক আছে। কিন্তু এর ভিতরে কোনো প্রশ্ন থাইলে হয়তো আসু, মোর বক্তব্য হান পেলিক করুরি। না, ঠিক আছে, মি অ্যাকচুয়ালি এসাদে প্রশ্ন বুলে তো না, আমি কমেন্ট খানি যেহানি করেছে আনি আমি ইয়ে করে দিক, পাকরিয়া হুনা দিক, তার পিছে আমি ইয়ে করতাঙাই। প্রদীপ, মি কমেন্ট কত আনা আছে, আমি পাকরিয়া হুনা বলি। রমাকান্ত, রমাকান্ত, হ্যাঁ, জোর করে মাত। শুভেচ্ছা হাবিরে। আচ্ছা, সমীর সিনহা, নুয়া বছরর শুভেচ্ছা হাবিরে। সিংহ কেপি, নুয়া বছরে সমাজে নুয়া মিল্লেঙর উদয় অক সমাজর উন্নতিকরণে, উন্নতির কা। আচ্ছা, সিনহা অনারারি ক্যাপ্টেন ওম, আর কে বুলা সিনহার এপি কমেন্ট আন অলরেডি পাকরি আমি ওহানর রিপ্লাইও দিলাম, মি সেন করে না উপা করুরি। আর কে বুলা সিনহার 2 নম্বর কমেন্ট ঔহান আমি পাকরলাং। 3 নম্বর ইয়তে আছে বীরেশ্বর সিনহা, আহের নুয়া বছরকার আগাম জেএসপৌর কর্মকর্তাসিরে বারো রামলাল গিরকরে হৃদয় উপা শুভেচ্ছা জানাউরি। ভগবান শ্রীকৃষ্ণর মঙ্গল করক। হর হর মহাদেব, জয় শ্রীকৃষ্ণ। এপেই আর কে ভুলা সিনহাই যেহান আগে কমেন্ট আহান করেছিল বা কোয়েশ্চন আহানর দেখি করেছিল, হয়তো ঔহানর তা নিজে খানিহান ইয়ে দেছে। গিরকে অ এগো ইঅর বুল্ল আরো মাতুরিতা, মাদইর ইস্যুহানর য়ারি মাতুরিতা। যাই হোক, যেহান আঙকরানি মনে আছিল, কোন ক্ষেত্রত আঙকরানি মনে আছিল, ঔহান আঙকরেছে, যে এ মাদইর ইগো কিসাদে অর এহানর দাদাও আশা করি ব্যাখ্যা আহান দিলে নিশ্চয়ই ক্লিয়ার থাইব। একরুম আরাক আহান এপেই আহান আছে তাই আর কে ভুলা সিনহা, জান যোগ উ জানু, অস যোগ উ অসু অপারের। এপেই অপারের এগোতে ঠিকই আছে, মি অবশ্য এহানাত মানে ডিওলগরে দাদারাং নাউজারি, কারণ দাদাই অস এগোরে ধাতুগো হিসাবে না ধরলো হানতে, দাদার মতামতহান ইলতে অস এগো ধাতুগো অনারের, ঔহানে অস যোগ উ এগো অসু অনারের বুলিয়া দাদাই ঔহানরে রমাকান্ত, করলো, যদিও কতটুকু রমাকান্ত। হাই দাদা। হাই। মি সেংকর হমেং, মোর তোর ভয়েস মি না হুনুরি। মি সেংকর হমেং। আচ্ছা। লুকিলে বারো হমেং। মি লুকিলে বারো হমেং। হাই, ঠিক আছে। ও। কারণ মি তোর ভয়েসগো না হুনুরি, হাবলেতা। একদম কম করে, আচ্ছা। হুয়ার করে হুনুরি ভয়েসগো। মি লুকিলে হমেং বারো। হাই, ঠিক আছে। হাই, হাই। আচ্ছা, আরাক ইয়া আহান আছে, আর কে ভুলা সিনহার নেক্সট ইয়াহান আছে, তাই সর্প। সর্প এগো হরপ কিয়া অরতা, সাপ অবলিক হাপ কিয়া নারতা? সর্প এগো হরপ কিয়া অরতা, সাপ হাপ কিয়া নারতা? এহানি আমার কমেন্টহানি আছিল। প্রদীপ, রামলাল দা টেকনিক্যালি খানি ইয়াতে বারো হমার। যাই হোক, আমার তা পেই ডিসকাশন নাম বাক্কা সময়ও এহান সম্বন্ধে মাতিয়া গেলাগা। মি প্রদীপরাং জানার আগে পেই আমি দুহানান যদিও ইয়ে করতাম বুলে মাতেছিলাম, যেহানি দাদাই ইয়ে করে গেলা, আমার তা মিটিং ইয়ে না করতাম। তো আগামীকাল আমার এই ডিসকাশন এহান আমি যদিও আমি লাস্ট সেপ্টেম্বর 2020-ত্ত আমি চালিয়ার। আমার উদ্দেশ্য আছিল আমি এপেই মি কথা আহান মাতানি মনে হইতে জিনিস এহান আমার এই ডিসকাশন বানানোর দরবার এহান আমার বোধহয় জন্মর আগত্ত আরম্ভ অসে এহান। কারণ আমি মাটিক বানান সম্বন্ধে মাটিক হার না পাছিলাম, কিন্তু বানানোর যে জিনিস আহান আছিল, ও জিনিস আহান সম্বন্ধে আমি জেএসপৌত্ত আমি চেষ্টা আহান করেছিলাম যে এ বানান এহানর যে আহান দরবার আহান আছে, তার ওরান কি আমি ভিতরে দে মাটিক হবা কারণ হমা নাও পারেছিলাম। কিন্তু আমার জেএসপৌর হন্না আহান আছিল, তাই যদি দরবার এহান যদি সমাজে দরবার এহানে যদি ক্ষতি করে যারগা, তাইলে এ দরবার এহানর যদি আমি মানে ইয় সূত্রে যদি মীমাংসা আহান করে পারিয়ার বা নাইলেও মানুরাং যদি তুলিয়া ধরে পারে, আমার সমাজর মানুরাং যদি তুলিয়া ধরে পারে, এসা চিন্তাধারা আলো আমি ডিসকাশন এহানর অ্যারেঞ্জ করেছিলাম। এবং প্রত্যেক যে উবাকাত্ত এবাকা পেয়া যেতা গিরি গিথানি বিজ্ঞ মহলে আয়া যে পেয়া যেতা বক্তব্য থইয়া গেলাগা বা তানু ডিবেট করে গেলা বা ডিসকাশন করে গেলাগা, উতাত্ত আমি হাতে হাতে, হাতে হাতে হয়তো খানিয়ান আমি হমিলাঙ্গা যে দরবারহানর জরগ কুম্পেই কিসাদে আরম্ভ অসে, কিতা আছে, যেতা আমি আগে হয়তো কিতা আহান হার নাপাছিলাম। ও জিনিস আহান এবাকা খানি মানি আহান আমি হারপিয়া, যেসাদে আমিও যেসাদে ইয়তাত্ত হুনে হুনে খানি আহান হারপিলাম, উসাদে নিশ্চয়ই আমার দর্শকবৃন্দ যেতা হুনতারা যে শ্রোতা হাব্বি তানু আশা করি আর আমার এই ডিসকাশন এতা যদি কন্টিনিউ যদি তানু চেয়ে গেছে, ফলো করে গেছে, যেতাই খানি ভাষাহানরে বানা পেয়া ভাষাহানলো চর্চা করতারা তানু নিশ্চয়ই খানি আহান হবা করে হারপা থাইবা, বা যাতে নিজে যদি এখন চিন্তা করতারা তাইলে কুংহান রাইট কুংহান রং ওয়ানা তাহানি পারতাই। তা আমি যে পেয়ার সময়র চিন্তা করিয়া হদি আমি বিশেষ এপেয়া আমি ডিগল নাও করতাঙাই। ইমাকখান মাতানি মনে হয় যে আমি আগামী কালি নোয়া বছরর পয়লাকা দিনে আমি যেহান ইয়ে করেছি, আমি দিলস লক্ষীন্দ্র সিনহা দাদা গিরকরে আমি ডাহেছি, যেগো সাহিত্য পরিষদর প্রেসিডেন্টগো, তারে ডাহেছি, তারে ডাহিয়া হদি আমি যদি এর যে সমাধানর সূত্র হিসাবে যেহান দিলা বা এতা আমি ডিসকাশনর পিছেদে যদি কিহান আগুয়ানি পারিয়ার বা সমাধান আহানর সূত্র না দিয়ারগা কি না যারগা, ওহানর ইয়ত আমি কালি চিন্তা করতাঙাই, দাদার তরফেত্ত আমি মন্তব্য লইয়া দাদাই কিসাদে ইনিশিয়েটিভ নেওয়া দেয়ানোর ইয়ে করতে ও সম্বন্ধে হারপিতাঙাই। প্লাস লগে আমার যে দীর্ঘ 2020-র সেপ্টেম্বরত্ত যে ডিসকাশন এতা করিয়া যারগা, আমি কোনো ডিসকাশন আহানর এগেনস্টে, বিশেষ করে বানানর ক্ষেত্রে আমি কোনো মন্তব্য না করেছি, যেতা মাতিয়া গেছিগা, ওতা হুনিয়া গেছি এবং ফলো করিয়া গেছিগা। আনতে আমি এই ডিসকাশন এহানর প্রত্যেকখান ডিসকাশনেত্ত কিতা কিতা ফাইন্ডিংস খানিয়া আছে বা কিতা কিতা নুকুলেছে main main point আমি কালি তুলিয়া ধরানির আহান চেষ্টা করতাঙাই। এহানেই মোর আমি ডিসকাশন ডিগল না করিয়া আমি মাতাত যিতৌগা। লইতেগা রামলাল দা খানিয়ান মানে না হুনার হিসাবে নুকুলেছিল, উপেই দুহান কমেন্ট যিহান না হুনেছিল, ঔ কমেন্ট উহানি হয়তো মি হুনাদিঙ আর রাখলু। আর কে বুলা সিনহা গিরকে মাতেছেতা, সর্প এগো হরপ কিয়া অরতা, সাপ হাপ কিয়া নারতা? এহান আহান তা কোয়েশ্চন আহান থসে। আর গিরকে অ এগো ইয়র বুললো আরো মাতুরিতা, মাদইর ইস্যুহানর য়ারি মাতুরিতা। আর জান যোগ উ জানু, অস যোগ উ অসু অপারের। এহান তার মন্তব্যহান। কিন্তু যাই হোক, এ অস যোগ উ এগো অসুহান অনারের এহান দাদাই তার ইয়ত মন্তব্যহানাত থইয়া গেলা কিয়া অনারের। আর উহানর যদি অপারের অস যোগ অসু এহান অনা নুয়ারের। মানে হাইপে খানি হমিং। হাই। উহান তানু হান পুরাঘটিত বর্তমান কাল আল্লাহানতে অনা নুয়ারের। পুরাঘটিত বর্তমান কালে অক্সিলারি লাগতই, উপেই অক্সিলারি গণ বিষয় আনা দিয়া নুয়ারতারা। উহানলো উগো অনা নুয়ারের। উগো ধাতু না, উহান খাটাঙ্গ পুরাণহান। এপেই অস উহান আছে, এহান খাটাঙ্গ পুরাণহান এহান। অস ধাতু যে আনাসি, গিরিগিথানি এহান খাটাঙ্গ পুরাণহানলো উহান মিলাহি। এবে ইয়র মাঝে ভাষাতত্ত্বত বা আমার এতাত যখন খাটাঙ্গ পুরাণ না চলে। এহান। ঠিক আছে। মাতেদিগা। তুমি প্রদীপরে মি রিকোয়েস্ট, প্রদীপে খানি আহান এপেই স্ক্রিনহানাত হুদ্দা মোরে থসে, বাকি তরে নাও থসে। হানতে প্রদীপ খানি আহান তোর ইয়োহানাত ইয়ো কর স্ক্রিনহানাত হাব্বিগিরে আন। আনিয়া হতে দাদাই যেমন আরাক আহান জিনিসহান সর্প এগো হরপ কিয়া অরতা, সাপ বা হাপ কিয়া নারতা। এহান আহান আর কে বুলার হাই, উহান আছে। উহানর ব্যুৎপত্তিহান মি স্টাডি করলে হারপেইতু। মি তো মানে বাস্তা দু হনু, আমারতা অসে। তারতাও ব্যুৎপত্তি পতা আছে গো। হয়তো পিছেদে মি যাতে, মিও তো হাবি স্টাডি না। সিম্পল কথা। ঠিক আছে। উতা আমারতা অসে, হরপ অসে Wuhan high. Wuhan me study না করেছু, করলে হারপেইতু। উতা মি ভাষাবিদ হতে না। ঠিক আছে, মি এবাকা প্রদীপরাং যিতৌগা, প্রদীপ। প্রদীপ। প্রদীপ, মি তোর স্ক্রিন আর না দেউরি, হানতে তি মাইকগ মিউট করিয়া ইয়ো দে, সারা দে। প্রদীপ। হ্যালো। প্রদীপ। দাদা, প্রদীপরে দেহরতা? না দেহুরি, তোরে দেহুরি, আখলো আইতে কাল করে হত। স্ক্রিনহাত মোরে থদিয়া, হয়তো প্রদীপ বোধহয় খুব সময় নেটওয়ার্ক প্রবলেমে নুকুলেসে পাউরি। যাই হোক, মি এপেই আর দীঘল না করতৌ, আজিকার আমার যে হাব্বি দর্শকবৃন্দ যেতা আমার চেইলা যে প্রত্যেক সমাজর প্রত্যেক মানুরে বারো যেতাই আমার আজিকার লাইভ অনুষ্ঠানহান যেহান যতগই চেইলা ধৈর্য ধরিয়া চেইলা এবং ভবিষ্যতে মানে রেকর্ডিংহান চেইতাই তানুর প্রতি মি শুভেচ্ছা জানাই, নয়া বছর আগাম শুভেচ্ছা জানিয়া বিশুর আমার ইয়ো জানিয়া ওদে মি লইকরানি মনেইতৌ। বারো প্রত্যেক আখ্যান রিকোয়েস্ট আহান করতৌ যে এপেই বিশেষ করে মি আহান রিকোয়েস্ট আহান করতৌ কালি আমি যেহান 10টাত্ত যেহান ডাহেছি আমার বোধহয় আমি এ বানানর ডিসকাশন এহান আমি হয়তো কালি আমি লইকরানি বুলে চিন্তা ভাবনা আহান করে এরসাদে কন্টিনিউ ডিসকাশন করে যিতাঙাইগা বা কন্টিনিউ হইতো এহানর সমাধান সূত্র নুকুলতই কি না নুকুলতই এহানও ইয়াহান। কিন্তু আখ্যান জিনিস আহান আমি জেএসপির এ হন্না আহানাত্ত আমি হয়তো কতহান জিনিস আমি হয়তো সোশ্যাল মিডিয়াতেও দেখিয়ার বা ইয়তেও দেখিয়ার যেহান আমার যেমন বানানর সম্বন্ধে যে ধারণা আহান যেহান কিহান কুম্পেই কিহানাত্ত দরবার এহানর উৎপত্তিহান বা কুম্পিত্ত কিসাদে অসেহান আশা করি আমার সমাজর মানু বহুতগই মানে হারপেইতাই আমার ডিসকাশনে তা চানার পিছেদে আমার যেহান হন্না আহান আছিল যেহান আমি যদি এটলিস্ট এহানর এ লাইনেও দিয়া যদি আমার যদি উভয় পক্ষর তরফেত্ত যদি আমি যদি কোনো সমাধান সূত্র যদি আনে পারিয়ার, কিন্তু আমি উভয় পক্ষরে হয়তো আক্রমী মুখামুখি আমি পাছিলাং, যেবাকা আমি হয়তো ডিসকাশন এহানর মানে তানুর চিন্তা ভাবনা তাইও করেছিলা, উবাকা আমি মানে সমাধানর সূত্র আনাছিলাং, কিন্তু আমি উভয় পক্ষরে একেলগে নয়, আলাদা আলাদা করে আমি সমাধান সূত্র বুলিয়া হিসাবে আনাত লাগেছি। হানতে এহান বহুত দীঘল অইয়া চলানির কথা নয়, মোটামুটি আমি যেতা ডিসকাশন লাগে তার তো হয়তো আমি ইয়া কিহান আহানাত ফুকরির মতো ইয়াহান আইতই দর্শকবৃন্দ এবার যেতাই ভাষালো চর্চা করতারা তানু নিশ্চয়ই হারপেইতাই। হানতে আমি রিকোয়েস্ট আহান করতাম যেতা আজি চেইতারা বা রেকর্ডিংহান চেইতাই উতার প্রতি আমার রিকোয়েস্ট আহান থাইতই। কালিকার যেহান আমার ডিসকাশনহানর যেহান আমি নোটিফিকেশনহান দিছি যেহান পৈলাকার বছরহান, নয়া বছর পৈলাকার দিনে যেহান আমার দিলস লক্ষ্মীন্দ্র সিনহা, যেগো আমার সাহিত্য পরিষদর সভাপতিগো, তা আইতই, তা আহদিয়া উদিন তার যেহান মন্তব্যহান, বক্তব্যহান যে সমাধান সূত্রহান সম্বন্ধে কতিহান আগবাড়িয়া যিতইগা, ওহান সম্বন্ধে তার বক্তব্য থইয়া যিতইগা। এবং আমি ওহানর লগে যেহান আমার বিশেষ করে যেহান আমি ডিসকাশন যেদিনেত্ত করেছিলাং, উদিন ঔ ইয়ে তো প্রত্যেকহান ডিসকাশন, প্রত্যেক বক্তার যে মেইন মেইন কি কথাহানি আছে, কিহানি আছে, ওহান আমি তুলিয়া ধরানির চেষ্টাহান করিয়া হদিয়া কালি আমি এহানর মানে ঠিক লইকরানির চেষ্টা করতাঙাই বুলিয়া আমি ভাবেসি। গিরিগিথানিরে ঔহানে আরাক আকখুরুম বারো সেঙকরেও জানিয়া দিয়া, নুয়া বছরর আগাম শুভেচ্ছা জানিয়া, বিষুর শুভেচ্ছা জানিয়া, হাবিরাং বারো হমা কাতকরিয়া দিয়া মি এপেইত্ত জেএসপুর ইয়ত্ত আজি বিদায় লনা মনাউরি। ধন্যবাদ। ধন্যবাদ দাদা। দাদা নুকুলে পারর কিত্তাও নেই, এবাকা প্রদীপে হাই, ঠিক আছে। লাইভ অনুষ্ঠান ইয়ে করতই। লইকরে না, না।